မင်္ဂလာညချမ်းလေးပါခင်ဗျာ။ဒီကနေ့ညတင်ဆက်ပေးမယ့်ဆက်လန်းလေးကတော့စာရေးသူဖွားလောက်ကြီးရဲ့သစီမကုံမှာဆွဲဆွဲလန်းလန်းချစ်မိသူဆိုတဲ့ပရာလောကဆက်လန်းကောင်းလေးတစ်ပုဒ်ကိုပြောပြတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ခင်ဗျာ။နားဆင်ခံစားပေးကြပါဦးခင်ဗျာ။အဝေးပြေးလမ်းမကြီးပေကငါအေကမြခြေဝန်းလာတဲ့ခြံကြီးရဲ့စီယိုအဖြစ်စိုက်ထားတဲ့ကြက်ခတ်ဝါပင်တွေလက်ပံကုတ်ကိုတရက်ရာဘာအစိုးရကတိစားတဲ့အပင်ကြီးတွေကြောင့်အုံအုံဆန်းဆိုင်နဲ့မှိုင်းညို့လို့သာနေပါတယ်မျိုးနဲ့လည်းဝေးကွာတဲ့နေရာမှာရှိတာကြောင့်အထီးကျန်ဆန်စွာနဲ့ရှိနေတဲ့အဲ့ဒီခြံကြီးထဲမှာရှေးဟောင်းတိုက်အိုကြီးတလုံးရှိပါတယ်တိုက်အိုကြီးရဲ့အပြင်ဘက်မှာတော့မဲညစ်ထေးနေပြီးတော့ခြုံရွယ်နဲ့ရင်ကြီးတို့ကနေရန်ကိုကပ်ပြီးတော့ပေါက်နေပါတယ်။အဲဒါကြောင့်မလို့မတမရက်နဲ့ဖြစ်နေရာရုတ်တရက်ကြီးလိုက်လျင်တော့ခြောက်ချားပေါ်ရကောင်းလာပါတယ်။အဲဒီတိုက်အိုကြီးအထဲမှာတော့အဘလုံးနေတာတွေတခုမှအတိတ်ပဲမရှိဘူးအဘ။အဲဒီရှေးဟောင်းပစ္စည်းတွေဆိုတာကြိုက်တဲ့လူကြီးမှဈေးရတာ။ရင်းနှီးထားတဲ့အရင်အနည်းကလည်းမနှဲဘူးအဘရဲ့။မင်းဘာတွေနားလဲလို့လဲတီးဟရာ။ဒီပစ္စည်းတွေရဲ့နောက်ခံတမန်းကြောင်းတွေရှားပါလာတဲ့တမန်အမွေပစ္စည်းတွေကို20ကျော်ကပ္ပအနံငါချပြီးတော့ဝယ်ထားတာမင်းအသိပဲအသက်50ကျော်ရှိပြီဖြစ်တဲ့ဦးမင်းထွန်းကအေးဆက်ဆက်လေတံနဲ့သူဖြစ်တဲ့သူမင်းတီဟာကိုထိုခဲ့သူရှင်းပြပါတယ်အဘဝါဒနာပါတာကိုကျွန်တော်သိပါတယ်ဒါပေမဲ့အဘဝယ်တဲ့ပစ္စည်းတွေကဘုံညင်တွေနဲ့ဆိုင်တဲ့ပစ္စည်းတွေဖြစ်နေလို့ပြောနေရတာဝိညာဉ်ဆိုတာတည်လွန်ပြီးတော့ရက်တည်နေတဲ့ဘဝအခြေအနေကိုခေါ်တာကွာမသေးခင်မှာသူတို့ဆွဲလန်းတဲ့ပစ္စည်းကိုဝိညာဉ်တွေကတွေ့ညှိနေမှာပဲအဲ့ဒီပစ္စည်းတွေကိုငါချောင်းအောင်လိုက်ပြီးတော့ဝယ်ထားတော့ဝိညာဉ်တွေကိုစုဆောင်းထားတာနဲ့မတူဘူးလားဟွန်းတီယာမှာတပ်ပြင်းရှည်တစ်ခုကိုချလိုက်ပါတယ်သူ့အဖဦးမင်းထွန်းစီကိုတရရရဲ့နှစ်ခေါက်လိုအပ်တဲ့အစားအသောက်စေးဝါးတွေလာပြီးတော့ပို့ပေးတိုင်းမှာအထီးကျန်ဆန်စွာနဲ့ရှေးဟောင်းဝိညာဉ်ပစ္စည်းတွေနဲ့စာအုပ်တတူကြီးကိုသာအဖို့ပြုတ်နေတတ်သဖြင့်စိတ်မချမ်းသာစွာသတိပေးလိုက်ပါတယ်။သို့ပါတော့လေဦးမင်းထွန်းကသူ့အလုပ်ကိုကန့်ကွက်လျင်မကြိုက်ပါ။တိုက်အိုကြီးရဲ့အခန်းတိုင်းမှာတော့အကျိုးစုတွေအခေါင်းဖြတ်မျိုးစုံနဲ့လက်ဝါးကတိုင်းခေါင်းလောင်းစားတဲ့အမျိုးအစားမျိုးစုံကိုစင်တွေနဲ့စနစ်တကျတင်ရှိထားပါတယ်။အချို့အခန်းမှာတော့ဝတ်ရုံမျိုးစုံနဲ့တူရိယာပစ္စည်းအစုံတို့အပြင်ဟောင်းနှားနေတဲ့ပကြီးပုံတွေလည်းရှိကြပါတယ်ထူးစားသည့်ကတော့အထက်ထက်ခတ်ထားတဲ့အလုံးပိတ်အခန်းပါအဲ့ဒီအခန်းအတွင်းမှာတော့မြည်သည့်ပစ္စည်းထားသည့်ကိုမသိပါဦးမင်းထွန်းကသူ့ကိုပင်အဲ့ဒီအခန်းနာကိုအခက်မခံပါအဘကဝိညာဉ်တွေရဲ့ပစ္စည်းတွေကိုစုဆောင်းထားတာဆိုတော့ဝိညာဉ်တွေနဲ့တွေ့သေးလားမင်းဘာစကားပြောတာလဲမိရာကိုမကြိုက်တဲ့ပုံစံဖြင့်ထိုကဲ့သို့ပြောလိုက်ခြင်းပါဝိညာဉ်တွေကအဘပစ္စည်းတွေကိုဆွဲလန်းနေသို့ငါကသူတို့ရဲ့မိတ်ဆွေသူတို့ကိုကူညီနေတဲ့လူငါကိုဆက်သွယ်ရင်ထိတ်လန့်အောင်မလုပ်ဘူးကွာငါကလည်းသူတို့ကိုအမြဲတမ်းကူညီနေတာအဘကတော့အဆုံးရောက်နေပြီအဘရဲ့တီဟကိုဦးမင်းထွန်းကဘာမှဆက်ပြီးတော့မပြောပါဇပွဲဘော့ကစာအုပ်ထူထူကြီးကိုသာယူပြီးတော့ဖတ်နေပါတယ်တီဟမှာလည်းဘာမှဆက်ပြီးတော့မပြောတော့ပါပြောလို့လေဦးမင်းထွန်းကဘာမှပြန်ပြေးမှမဟုတ်တော့ပဲနဲ့သူဖတ်နေတဲ့စာအုပ်ကသာဆက်ပြီးတော့ဖတ်နေပါတော့တယ်ဧကန်းနဲ့ရန်မှန်ပြီးတော့ထဲမှာတော့တင်ထားတဲ့စာအုပ်တွေမှာငွေခေါင်းလောင်းတေးသေးလေးတစ်လုံးကိုငွေကလပ်တစ်ခုပြင်တင်ထားသည့်ကိုလှမ်းပြီးတော့တွေ့လိုက်ရပါတယ်အဖဟိုခေါင်းလောင်းလေးကလှလိုက်တာဗျာအဖဘယ်ကကြတာလဲဟမ်စာအုပ်ဖတ်နေရမှတီဟကိုဦးမင်းထွန်းကလှမ်းပြီးတော့ကြည့်လိုက်ပါတယ်ပုံစံကဆန်းနေလို့ပါဘယ်ခေတ်လောက်ကခေါင်းနှောင်းလေးလဲအဖရဲ့အိန္ဒိယဘက်ကရထားတာလွန်ခဲ့တဲ့နှစ်ပေါင်း300လောက်ကကသေးစော်ဘွားရဲ့သမီးတော်တီရိယတနာဒေဝီရဲ့ပစ္စည်းပဲအဲ့ဒါဆိုအဖကအိန္ဒိယကဝယ်လာတာလားတ
ပြာအမေကိုစိတ်ဝင်စားတာကိုကထိုးစားလို့နေပါတယ်အရင်ကဆိုဘာမှမေးလို့ရတာမဟုတ်ပါငွေခေါင်းနှောင်းလေးကိစ္စကိုမှထိုးချသွားတဲ့စိတ်ဝင်စားပြောနေတာကပင်အကြောင်းကိစ္စတစ်ခုခုရှိနေမှန်သိပါတယ်ဟုတ်တယ်လွန်ခဲ့တဲ့ဆယ်နှစ်လောက်ကဝဲခဲ့တာအဲ့ဒီခေါင်းနှောင်းလေးကဘာတွေထိုးချလဲပါတည်တည်ရတနာတည်ဝည်ရဲ့ဝိညာဉ်ကိုနိုင်နေပြာ ဝိညာဉ်နိုင်ခေါင်းနှောင်းလေးရဲ့အဆွမ်းကမကျုံနိုင်တော့အောင်ဖြစ်လို့သွားပါတယ်။တိရိယရဏာဒေဝီရဲ့ဝိညာဉ်ဟာအဲ့ဒီခေါင်းနှောင်းလေးတီးလိုက်တာနဲ့ရုပ်ကလပ်ကိုပြန်ပြီးတော့ကတ်တာပဲ။ဖြစ်နိုင်ပါဦးအဖရဲ့။တိရိယရဏာဒေဝီရဲ့အသက်တန်ဟာမနေ့တော့မှမဟုတ်လား။တိရိယရဏာဒေဝီသေးတော့အသက်20ဝန်းကျင်ပဲရှိသေးတယ်။ရုပ်ကလပ်ကိုလည်းမပုံမတိုးအောင်ဆေးစိမ်ပြီးတော့မှန်ကောင်
ตัวรู้ดีกว่าช่องจีจ่าเลยถ้าจำไม่รู้สิเอเชนเนี่ยวันนี้เขาลองกูเล่าให้จ่าได้ไหมอุเมนท์ทอมาร์โรวันนี้นายวิเขาลองเนี่ยปัตตาดากูเสียชีวิตจากเพียงเสียพยาบาลไปเมื่อที่ห้าสิบเดือนมาปูเมียนบอกกูน่าท้องนี่อะไรไปรู้ไม่จู่ท่าเลยไปเลยตีดีจะน่าดีวิกาบาเปลือดตีได้เลยปะสันนิษฐานเนี่ยเช็คใจไม่รู้สิ่งที่มีอยู่ได้ไปรู้ตีได้ไปเลยจ้า ที่ที่จะน่าดีวิวันนี้เลยนี่ด้วยจ้ารอเจ้าเช่นเนี่ยว่ากูเจ้าตัวมาปอบไปเว้ยเนี่ยก็เป็นว่ากูเป็นเจ้าเจ้าเอรีวันนี้หาข้าวหนังกูตีเลยเนี่ยขณะกูลาบิดอกกัดอาเป้ป้าเอรีข้าวหนังลีกูตีจีบูละตีห้าเมื่อกูเช้าเช้ามาพี่เป็นเนี่ยเชิดได้กูตาสู้ใส่บิดอกจีไรป้าเด้อาเป้รอมาไม่ตีบูตีฮะเอเชียนเป็นเชียนเอเซสเซเลไม่ตีเก็บบู บาลูเรียบไปดีเรียลูกาอธิษฐานเนี่ยตีชาชาไม่รู้สอบว่าจีเนี่ยข้าวหลังกูเสียเนี่ยลูกาเจ้าจะได้แค่รูปเหรอเฮ้ยบ้ามาละอะไรเอ๋กูแค่จีมาทารีมาสีลาวบ่าวปีรอดีเรียนาเทวีเอลองกันเลยเอ็งยามมั่งเข้าปุ๋ยละมั่งเข้าปุ๋ยอะไรสูบไปมาเลยงาสีมาฮึอุเมนทอมาทุกเกตุพี่บิดอเอ็งเอาปากกูท้าบิดอท้าตัวบ่าวเด้ ที่ห้ามาเลยข้าวหนังเลี้ยงกูจีบีรอสิ่งที่มาเจ้าหลาดลูพี่หลาดเจ้าท่านยามาท้าบีรอเช่นนี้กูเสียละก้าก้ามองบีรอทั้งละแกบารอดเอ้ยอะไรบ้าไปตั้งยังไงอ่ะงาอับปากรอส่งยังไงบีตั้งยังไงพี่ตู่ท้าวดาท้าจ้ากูตีฮักกับตู่บ้าจีอุเมนห้องจังกูพี่อับยานี่เจ็บพี่บาดเอ้ยตีรีจันนาที่วิ่งลงกามีอับปากใช่ไหมสีเดียวสูร ไม่อาจีกูไม่ต้องบุล่ะตอนเลี้ยงมามาหมดดักว่างานเรื่องเสวยสารที่หายอ่ะคุณเอเชียจะไม่สวยอ่ะเราคงงานเล่นไรเปล่าจีเจนเนี่ยเสียงวันรู้พี่เดทจะมาดอเนี่ยบางตอนยาเราเกรงกันสิ่งนี้เราคงด้วยจริงเราไม่สบายอีบ้างานเราจะกลับไปสิ่งตัวเองไม่เล่นไรเขี้ยบโอเคเลยเสียงเดทจะจ้าตัวเนี่ยถ้าจะมาคังกูยังไงไปเดี๋ย เงี้ยเส้นเกล้าตีหันเนี่ยตั้งเงี้ยจริงหรือพี่ทำบ่อุเมนท์ท้องเนี่ยเลยเชียนี่โดนีบาดเลยตีฮะที่เนี่ยก็ยังงานเล็กๆตัวเองประตูนี่เลยถ้าเจอเอ้ประตูสีบ้ามันเลยโยบ้าเนี่ยเป็นบ่ก้ามาเรียกว่าเดี๋ยวจังกูเดี๋ยวก็ตีนี่จะเป็นหัวบุล่ะโยบ้าก็เลยเสียวเสียงก็มาทางวงจันนี่จะบ้าตัวโรนี่เลยตั้งอยู่เรือดาวริมโอแต่อู้จังกูแต่อู้ตีด้วยพี่ตัวดู ปีนี้เส้นอาจารย์เจงอะไรตัวนี้จะบาดเลยที่ยามารอถ้าเจอรูมีบารูรูเสียวมหัพเป็นเนี่ยโจโจเป็นตั้มไม่มีจานเนี่ยตาเจ้าพี่ทับบาดเลยไม่เหรอแล้วทำไมดูมาดูเดือบุลาตีฮะชาโก้ไม่ใช่จีน่าบาดถ้าเจอว่างานเราเงินเนี่ยงานในรังมาอาบุพเพนี่ละสามเอ็ดดูเลยประตูมาไม่ใช่เป็นเนี่ยกว่าอากูรามาอัตตาต้องใส่ชาวต้องไหมใจไม่อุดอะไรไม่เหรอมาตั้งหายบุกว่า บีบ้ามันสิยี่กูมองน้ำมันสิเดียงอ่ะด้วยอากูอยากไปจีกันเลยตู้ที่อากูตู้ลงนี่รออารู้ยังมีอยู่เส้นเดียวไปอยู่ลงงั้นกูงามแล้วรู้ประตูก้าลงมาเลยตีห้าเปล่าเลยไม่ได้เปล่ามาเลยที่มีอยู่ไอ้ที่เขาอยากไปอยู่ยี่ดีกูไปเนี่ยเพียงกองเทียนข้าวเปล่ามีอะไรบ้างใช่เนี่ยตีห้าก็รอเช่นเขาเนี่ยสุดเลยตีตู้มาไม่สิเดียบ้าสีบ้าจีมาเลยส่วนเนี่ยปีรอลูกไก่เนี่ยดูเลยพี่บ้าเลย
nga ma shin lo me yom ma ti ha me le ba me ma le ne pa 300 lauk de ka wet nyin ha khaw lang le ko ti yom ne thain chou lo cha ba ma la a da do nga le a te cha ma ti bu le kwa te cha da ga do nga ba au na pon man shi ti ya la so da ko be e kwa lo ga ma thu san na dwe shi de lo a thu san na dwe ko thu san de lou ni de kha chang chang lu dwe de shi ni de ma la นั่นแหละเข้ามาป่ะถ้าเจ้าสกาโกท่องกันพี่รอละกะนายโกจี้ไล่ป่ะเดลีไนจอมมาโทรดอมเหมงาต้องมาแท้จอง้าอาภาสีตั้วเดเนจายเมียวง้าพ้องสับพี่รอขอไล่เหมเอ๊ะๆง้าไล่แค่เหมเนาะโอเคอะซงง้าตั้วพี่กัวถ้าเจ้าโกนึกสับพี่รอซื้อย่องกันเตมากามองพี่รอถั่วละแค่ป่ะเดญะเนี่ยบายป่วยย่องกုံเวกုံถั่วสะเย็นฤกูสิบพี่รอเอ็งโกเปลี่ยนออกแต่คามา ညာကိုနိုင်ပြန်ကြုံနေပါပြီအိမ်မှာအဖို့အဖြစ်ခေါ်ထားတယ်အောင်တိုင်းကသူ့ကိုဆောင်ရင်လည်းအဲခန်းထဲမှာအဲ့လိုပင်ပြောနေပါပြီဖေးအောင်အောင်တိုင်းတကားဖွင့်ဟမ်အခုပြန်လာပြီလားအေးအိမ်မုံဆုံးသွားပြင်အိမ်ရဲ့တန်ပန်းတကားတော့ကိုလာပြီးတော့ဖွင့်ပေးပါတယ်ညနေကဖုန်းလာတဲ့အခုဘယ်ကလဲမသိပါဘူးအခုရဲ့မင်းကလေးတယောက်ရဲ့အတန်းပဲအခုနဲ့တည်တယ်တဲ့ นามเมียบ่ถูกเลยขึ้นตีดีเด้อืมปีหามาไอ้นามเมโกตะค้ามาไม่จับผู้ป่ะเบ้ก็ขึ้นตีดีเลยเส้นซ้าต่อเลยอภิก็ไม่อยากผิดนี่บ่เด้อะถันนี่ก็ตะแกกูมาโชว์เลยอะกูเยยุคก็เลยโชว์มาตีจ๋าเด้งาตีเด้มาไอ้นามเมไม่ใช่บ่กัวอ๋องไตพ้งมาล่ะมะม้าบ่กูโกเม้นตีหาสู่ดาดีมุ่มมาอะกูเดียวแท้เป๋ใช่ดาลิ အောင်တိုင်းရဲ့အချက်ချက်ကြစကားကြောင့်တီဟမှာအတွေ့ရပို့ပြီးတော့ချက်လာပါတယ်။မင်းနဲ့ပြောတာနဲ့ငါခေါင်းလေးတောင်နောက်လိုက်ပြီကွာ။တံပြားရီတစ်ခွတ်သွားပြီးတော့ဖြောလာခဲ့။ဟုတ်ကဲ့အကူ။အောင်တိုင်းမှာအိမ်တော်ဖေးကိုထွက်သွားပြီးတော့တံပြားရီတစ်ခွတ်ကိုသွားပြီးတော့ဖြောနေပါတယ်။အဲ့ဒီအချိန်မှာအဲခန်းစပွဲပုံမှာသတင်းစာကိုခောက်ပြီးတော့ဖတ်လိုက်ပါတယ်။သတင်းစာကိုတရွက်ချင်းလှန်ပြီးတော့
อาตันนั่นเสร็จสุภาละเบี้ยเจ้าอพยพยันหลังบิดอพับบาร์เลยตัวบาดอเลยมีสีลงว่ามามาไหนมาถ้าส่วนเอาได้ตัวกูน่าด่าละถ้าก็เลยมาเพี้ยไหนมาเอาได้ก็ตัวกูไปรอมาน่าเลยมั้ยสิบะเบี้ยชาดาดอพงเสร็จเก่ามาเลยเขียนตีรีส่งน่ะแต่เห็นท่าบาดจ้อยอาญาต้องยักษ์ขันสีนี้ไปพับบาร์เลยอากูแต่ไม่ให้ยับบี แต่เรื่องสักการ์มีดอกพากูเส้นสั้นอย่างเดียวกูเย่ชัวไม่พลาดพัจจีแต่เรื่องสักกูเอาได้เลยเถอะทั่วเทปไปเลยบิดอตามยาจีกูจะใช้หมอบิดอตั้งเลยบาดเลยเขียนตีรีเอ็นไอจ้อยกูเอาได้มาพมีบาดเลยกูพงศ์สระตุล่ะฮะพงศ์ไก่หน้ากันไม่เลยเอาได้ยาไม่เพียงมางากระตีดามาละฮู้ เขียนดีก็เต้นไปเลยกูเย่ตีจากันเนี่ยจะนอนรู้กูพอรู้พงศ์ก็สั่งลูกจ้างมาเลยเส้นสามนี่นะกว่าเขาเนี่ยก็ทุเลยมาพาไปดูไอ้ดอกไหมทุกเกิดตัวพี่ไปดูแล้วแต่ตามยาชีกูตอบไปไอ้แค่เนี่ยกูเวลาแกบาดเลยเอาได้มาแล้วแต่เรื่องสากูแล้วก็กันยังเนี่ยนายไปดูไอ้แค่เนี่ยมาจังแกบาดเลยไอ้แค่เนี่ยกูชอบไปดูไอ้ยาบ่มาเล่ร้อนเลยแต่ร้อนเนี่ยไอ้ลูกไม่เป็นอะไรที่เราจะ ซาจิสเวมามักเซนต์โอชูปิโดผ่านในไรบาร์เดย์ยังก็รอดพี่พี่เนี่ยนั่นแหละบ้าบีลูกก็รอไอเช่มาเดย์ตัวบาดอเลยมีลงก้าไอมาเปียวนายเดียพี่ผู้ดูดีดูเนี่ยพี่ในบาร์เดย์ไอเดียเช่มาไอเช่มาแต่งกันแต่งสาวนายจิมาสันนายทูตังกูชาลัยชาปารอดเลยไอเดียเช่มาเป้พอมีแต่มาแต่เสด็จชาลัยจ้าไอยามาท้าบิดอไอเช่เอกังกูทัลลากับบาร์เดย์ พ่อแดงก็เลยสมัครไปกูมีนี่ได้จ้าก็ไปดูใครในบ้านเลยฮัลโหลไม่ได้ฮะป้าไม่ได้พูดละไม่ประตูเลยข้ามมาเนี่ยที่ฮะมาพี่ยังไปดูไม่ได้ป้าเลยยันนี่ก็พงศ์สระมาเปลี่ยวบุล่ะไม่กูไม่เห็นเลยประตูเลยที่เชิงยี่พงศ์สระเอาพาดูเยี่ยจีนี่รู้เลยแต่พ่อมาพามาพี่ยังไม่พี่ป้าจีโม่รู้ตานี่ป้าเลยงาพงศ์ชาลัยไหมโอ้
ผมไม่ชอบอ่ะเนี่ยจม้าชิงกูอกูอญีต้อมไม่รู้ป่ะบ่าอกูอญีเลยจม้านี่อะไรอนิอถาก็อาจารย์กูมาเจ็ดนี่เลยพี่รอตาแล้วหมองนี่ล่ะเว้ยขึ้นไหนจม้ากูล้มหยอดลงหลบไปป่ะล่ะเมียบ่มาหมดรู้เด้ไม่ติดบ่เนี่ยมาแล้วจม้าไม่ติดบ่อาจารย์กูมาหมองนี่เด้ရှင် ตีหามาบาสับอยู่อ่ะมันไม่ติดป่ะตะนาซะเว้ยอ้างไงเดะลีตันเพียงอาจารย์อาจารย์ก็ล้มหยอกพวกกูต้องส่งนี่ป่ะเดะเบเนียมันไม่ติดเว้ยเนี่ยงาบรู้ลุบไปแล้วกูนี่มะเลยข้องน้องเลยงวยข้องน้องเลกูพยายามมาป้าไปแล้วลุบไปป่ะล่ะหึจม้ากูกูนี่ป่ะเนาะตีหามาพ้องกว่ากูกั่นไปแล้วอภิเบลุไปอ่ะมันไม่ติดป่ะแม่น่ะแม่ปะตู่เลย ခင်တီလိုပဲမှတ်ထားပါဖယားမငွေခေါင်းလောင်းလေးလှုပ်ပြအောင်လှုပ်ပေးပါနော်ချိုးကဲတို့ပြောပြီးတော့ဖုံးချသွားပါတယ်တီးရမှာလေဖုံးကိုချပြီးတော့အိတ်ခမ်းထဲကိုပြန်ပြီးတော့ဝင်လာခဲ့လိမ့်တယ်စိတ်ကလုံးစွာမှချောက်ချားနေပါတယ်တို့ပါတော့လေငွေခေါင်းလောင်းလေးလှုပ်ဖို့ကိုတော့ခင်တီတည်းရဲ့စကားအတန်တွေကနားထဲမှာဆွဲလို့နေပါတော့တယ်မနဲ့အိယာကနိုးတော့ นี่ก็อดอเป็นเนี่ยนี่บาบีเยชัวอเวอซาเล่ပြီးတော့အခန်းအပြင်ဘက်ကိုထွက်လာပါတယ်အဲ့ဒီအချိန်မှာအောင်တိုက်ကထိုခဲ့သူစီးပြီးတော့ပြောလာပါတယ်အခုညာဘသူနဲ့စကားတွေပြောနေတာလဲတကောင်တော့ဖုံးထပြီးတော့လာလို့ကွာဟုတ်လို့လားအခုစကားတန်ကနှစ်ယောက်ထိုင်ပြီးတော့ပြောနေတဲ့အတန်ပဲဟမ်အဲအောစာဖြင့်အောင်တိုက်ကိုကြည့်လိုက်ရအောင်တိုက်ကသူ့ကြားတဲ့အတန်ကိုဆက်ပြီးတော့ရှင်းပြပါတယ် ไม่มาเดียวเหยอะตันเนี่ยอกอะตันจนเราก็เอ้เดะเทนโลงาเดียวแท้ป่ะพ้องเอ็นดากุนแลป่วนถ่าดาหมอกป่าวเมนาจามาโลนี่มาป่ะแกกอบีเผาะพี่รอชูลาแกอ่องไตก็ตูนาจามาดาบาโลตีหะอเปาะกูเต้พี่รอมะคันเจมาตูบาตอแลเสียตะมาผิดนี่ดาหมูบามาเปลี่ยนพี่รอมะเผาะรอเปนเนี่ยไอ้นอกบักกูกอบีเผาะพุอะตั่วหวนทวาบาโลเดตีหะมาแลไอ้ชี้เอกันมาอ่องไตกอบีชูอะลากู ส่งนี่ไล่ไปเด้กอบีกว่ากูตีหาไอ้ไอ้ชื่อกูฉะไปพี่รอเมียนะชิ้นส่ายแท่งกูมาวนพี่รอถ่ายไล่ไปเด้โคกอมมาเลซี่ก็พ้องน่ะเองบาเปลี่ยนพี่รอเปล่าไล่อ่ะมะเลยอะกูงาดาแกเมลุเปล่าไล่กว่าเด้ฮะตีหาใส่ได้สิดาเปล่าดากูอ่องไตบะโลตะบ้อปอกตัวดิไม่ติดป่ะเนล้องอไว้ต้าเนี่ยจี้นี่ป่ะเด้โหเล ဖုံးဆက်တဲ့ခင်တီတီဆိုတဲ့ကောင်မလေးကတရင်စာမှာပါတဲ့ငါရေးချွန်ညာတွေကကောင်မလေးလားငါလဲအသေးချာတိတာတော့မဟုတ်ဘူးလေကွာငါမရှိတော့ဖုံးလိုက်ရင်ငါမာတဲ့အတိုင်းသာပြောထားလိုက်ဟုတ်ကဲ့အခုတောက်လက်ဆကော်ပီကွက်ကိုကုံအောင်မော့တောက်လိုက်ပြီးတော့အိမ်ထဲမှာထွက်လာပြီးကားဘောက်ကိုတက်ပြီးတော့မောင်းထွက်ခဲ့ပါတယ်ကားမောင်းရင်းနဲ့ညာကဖုံးဆက်တဲ့ကောင်မလေးအချောင်းကိုစဉ်းစားလို့လာခဲ့လိမ့်တ
ပြာပါကိုကားမောင်းပြီးတော့ထွက်လာပါတယ်။ကားထားတဲ့နေရာမှာကားကိုရှက်ပြီးတော့အရှိပါတစောင်းအတိုင်းပြာပါကိုတက်လာပါတယ်။ပြီးတဲ့နောက်မှာတစောင်းထဲမှာရှိတဲ့ဆိုင်ငံတစ်ခုမှာငွေခေါင်းလောင်းလေးတွေတွေ့တာကြောင့်ဝယ်ဖို့အတွက်ဆိုင်အတွင်းကိုဝယ်လာခဲ့ပါတော့တယ်။ဘာမှမလဲညီလေး။ငွေခေါင်းလောင်းနှလုံးလောက်လိုချင်လို့ပြ။ကြားလေလေ။အသေးချူမလား။အကြီးယူမလား။ဟုတ်အသေးပဲပြပြ။ ဆိုင်ရှင်ကိုကြားတဲ့ငွေပေးချေပြီးတော့ခေါင်းလောင်းလေးနှလုံးကိုယူလာပြီးဖျားဖို့မှရှိတဲ့သက်ဆိုင်ရာအလှူကံဌာနကိုလှူလိုက်ပါတော့တယ်။အလှူကံဖျက်ပိုင်းဖျက်တဲ့အမျိုးသမီးကထိုခဲ့သူဆိုးလာပါတယ်။နာမည်ဘလို့ရေးရမလဲမောင်လေး။ခင်တီလေးလိုပဲရေးပြ။အလှူရှင်ရဲ့နာမည်ရေးပြီးတော့လှူမှကုသိုလ်ကပို့ပြီးတော့ရတာအမောင်လေးရဲ့။နောက်လေအမြဲလှူနိုင်ပါစေနော်။ဟုတ်ကဲ့ပါအမ။ ဖျားခြင်းပြင်ကိုတပတ်ပတ်ပြီးတော့ဝဲပြုတ်ရှိခိုးလို့လူရှင်းတဲ့အနောက်ဖက်တောက်မှာထိုင်ပြီးတော့နားလိုက်ပါတယ်။ဖျားချိတ်ဖြစ်နေတာကြောင့်စိတ်ထဲမှလည်းလွန်စွာမှအေးချမ်းလို့နေပါတယ်။အလုံးနဲ့ပတ်သက်တာတွေလည်းခေါင်းထဲကထုတ်ထားပြီးတော့ဆိတ်ရောလူရောရှင်းလင်းစွာရှိနေတဲ့အချိန်သူထိုင်နေတဲ့နေရာကိုဦးတည်ပြီးတော့ရှောက်လာတဲ့အသားအရည်မှာဖြူဖွေးနေပြီးတော့မျက်နာကချောတာထက်
ကိုဘာထိုင်လောက်နေတာလဲဟမ်မင်းငါ့ကိုသိလို့လားကောင်းမလေးမှဘာမှမပြောပါလှပစွာနဲ့ရင်မောနေပါတယ်ဘာကြီးတာလဲငါပြောတာရည်စရာပါလို့လားဟာဟုတ်ပါဘူးအကိုရဲ့ဒီဒီကအကိုကိုသိပါတယ်တီဟာရတာပွဲုံပိုင်ရှင်ကိုမင်းတီဟာမှလားတီဟာဘေးမှာရဲတင်းစွာနဲ့ဝင်ပြီးတော့ထိုင်လိုက်ကအတိအကျပြောသဖြင့်ခေါင်းကိုဆောင်းပြီးတော့ကောင်းမလေးကိုအခဲခတ်ပြီးတော့ကြည့်လိုက်ပါတယ်မင်းနာမည်ကဘာသူလဲခင်တီတီပါဟင်ငါ့ကိုညာဖုံးဆက်တာမင်းလားကောင်းမလေးကရင်းနေပြန်ပါတယ်စိတ်ထဲမှာလည်းထိတ်ပြီးတော့မသိင်ကပါကောင်းမလေးဘေးကခွာပြီးတော့မထက်ထားပြီးတော့ရှက်လိုက်ပါတယ်မင်းကကိုဘာလို့မလုပ်လဲအကိုကလည်းကြောက်တက်လိုက်တာတီတီပြောတဲ့ခေါင်းလောင်းလေးလှုပ်လှုပ်ပြီးပြီလားလှုပ်ပြီးပြီလေမင်းကဘာသဘောနဲ့ကို့ဘာသာမလှုပ်ဘဲနဲ့ငါ့ကိုခိုင်းတာလေပြီးတော့မင်းနေတဲ့နေရာကအရန်ကုန်မှပေါင်းနေတယ်ဆိုလာပြီးတော့ကဲပါတဲ့အခုတော့ဖျားကိုရောက်နေတယ်ထိုခဲတော့ပြောတဲ့အခါမှာကောင်းမလေးကတခဲခင်းနဲ့ရှင်မောပြန်ပါတယ်မရှင်နဲ့မင်းမရှင်နဲ့တော့ဖိလန့်မှုတွေနဲ့အနောက်ကိုဆုတ်ပြီးတော့တီဟာရဲ့အတန်တုံုံဖြင့်အော်လိုက်တဲ့အတန်ပါတီတီနဲ့ပတ်သက်တာမှန်သမျှအကိုလုတ်ပြီးမှရမှာမလို့ပါတီတီမှာကိုပိုင်လုတ်ခွင့်မရှိလို့ပါမင်းနဲ့ငါနဲ့ကဘာဆိုင်လို့လဲပြောရလိုက်တာအကိုရဲ့တီတီမှာတဲ့အတိုင်းလုတ်ပေးပါနော်သွားပြီနော်အကိုတီတီကထားပြီးတော့ပြေးထွက်သွားပါတယ်တီဟာအနောက်မှလိုက်ပြီးတော့ကြည့်တော့လေရင်ပြန်ပေါ်ကဇရက်နောက်ကိုဝင်သွားပါတော့တယ်အဲ့ဒါကြောင့်ရှာလို့မတွေ့တော့ပါမင်းတီဟာမှလည်းတစားမှဆင်းပြီးတော့ကားစီကိုလာပြီးမောင်းထွက်လာပါတော့တယ်အိမ်ကိုပြန်ရောက်တဲ့အခါမှာခင်တီတီနဲ့ဖယားအပေါ်မှာတွေ့ခဲ့တီတီကိုအောင်ထိုက်ကိုပြန်ပြီးတော့ပြောပြပါတယ်ဟုတ်လို့လားအကိုရဲ့မင်းကိုဇလန်းထွေပြီးတော့ပြောတယ်လို့ထင်းနေလို့လားဟမ်အောင်ထိုက်ဟုတ်ပါဘူးအကိုရဲ့ဖယားအပေါ်မှာကိုယ်တိုင်ကိုကြတွေ့ခဲ့တာဆိုတော့မကောင်းဆိုးဝါတော့မဖြစ်နိုင်ဘူးလူပဲဖြစ်နိုင်မယ်အကိုအောင်တိုက်ပြောတာကိုတီဟာကလေးလေးနက်နက်စဉ်းစားလိုက်ပါတယ်စကားပြောတာကထူးဆန်းနေတယ်ထွက်သွားတော့လေအနောက်ကငါလိုက်ပြီးတော့ကြည့်တာပျောက်သွားတယ်အောင်တိုက်ရာတစေတရေတွေဟာဖျားရဲ့ထီးရဲ့အောက်ကိုမလာနိုင်ပါဘူးအကူရဲ့ငါလည်းစဉ်းစားလို့မရဘူးဖြစ်နေတယ်ကွာခင်တီတီရဲ့မျက်နှာလေးကအရန်ကုန်မှာအပြစ်ကင်းတာပဲသူ့ရဲ့ပုံရိပ်တွေကိုငါမျက်လုံးထဲမှာစွဲနေပြီကွာဟဲအောင်တိုင်းမှာတော့တီဟာကိုကြည့်ပြီးတော့သပြင်းရှည်ကိုချလိုက်ပါတယ်တီဟာမှာတော့သူ့အရှိန်နဲ့သူဆက်ပြီးတော့ပြောနေပါတယ်ငါဘွားမှာဘယ်မိမကူမှမခံစားခဲ့ဘူးရင်ခုန်တယ်ဆိုတာလည်းငါမသိခဲ့ဘူးသူ့ကိုတွေ့တော့မှငါစိတ်တွေဘလို့ဖြစ်နေတာလဲငါမသိတော့ဘူးအောင်တိုင်းရဲ့အကိုညာဘက်အေးဝါရဲ့လားဖျောက်အောင်တိုင်းမင်းစကားကဘာအထိတ်ပဲလေဒေါသတန်မမဖြင့်အောင်တိုက်ကိုတီဟာကမေးလိုက်ပါတယ်ဟိုလေကျွန်တော်ဆိုလိုတာကတော်အောင်တိုက်ငါအေးရေးအပြက်အလုံများပြီးတော့စိတ်ကြောင်ချောချာဖြစ်တယ်လို့မင်းကထင်းနေတာလားအဲ့အဲ့ဒီလိုပဲငါဘာမှမဖြစ်ဘူးကျမ်းမာရှိတယ်ပုံမှန်ပဲအမြင်ထင်အောင်ထင်မှားဖြစ်နေတာမဟုတ်ဘူးကွာတကယ်ဖြစ်နေတာအေးပါဒီနေ့တော့မင်းကိုလက်တွေ့ပြမှာပေါ့တီဟာမှာတော့သူ့စကားကိုခိုင်မာစွာဖြင့်အောင်တိုက်ကိုပြောလိုက်ပါတယ်အောင်တိုက်မှာတော့ထိုခဲသူဆက်ပြီးတော့ပြောပါတယ်အကိုခင်တီတီနဲ့အဆင်ပြေတဲ့နေ့ကြရင်အိမ်ကိုခေါ်လာပြီးတော့ကျွန်တော်နဲ့မိတ်ဆက်ပြီးမှလားစိတ်ချအောင်တိုက်အကိုပြောတဲ့ခင်တီတီဆိုတာနားရေးကြော်ညာတဲ့ကကောင်းပါလိမ့်နော်ဟုတ်တယ်လေငါနဲ့ရေဆက်ရှိလို့ဝိညာဉ်ပေါ်ကရောက်နေတာတောင်မှလာပြီးတော့ပတ်သက်နေတာနေမှာပေါ့အောင်တိုက်မှာတီဟာစကားကိုဘလို့မှနားမလဲတော့ပါအထိုက်အခံလည်းမပြောချင်တာကြောင့်ပဲဖြစ်ပါတယ်အကိုအိတ်ခံနေရင်ဆေးတော့လိုက်အောင်နော်နေစမ်းပါအောင်အောင်တိုင်းငါ့မှာဘာယောဂါရှိလို့ညာတိုင်းဆေးတွေတိုက်နေရလဲစဉ်းစားတော့ကိုမကြဘူးဟုတ်လေအကိုအောင်တိုင်းမှာပြောဖို့ဟန်ပြင်လိုက်ပြီးမှသံစုံတစ်ခုကိုစဉ်းစားလိုက်မိပါတယ်အကိုကအလုံးလုံးတာပင်ပန်းတယ်မလားဒါကြောင့်မလို့အုံနောက်ကိုကြီးကြီးလင်းလင်းဖြစ်အောင်စည်းသားဖို့ကိုတက်ကြော်ကမှားထားတယ်လေဒီကောင်ကဆရာဝန်ဆိုတော့
Luraingo luna lobe teni dia kongwa. Kuda joga sirinane piora ni mapa. Memati babu angda ye. Di kongga ngaku tuin. Main di kongla. Kongkai di la. Seji linye la. Amirango maini lakwa. Tu ngaku jire aci duika. Temyojibe angda ya. Soje nuni mapo aku ye. Mila de pepine tejone tu labi. Ke. Nga doa biro ito mekwa. Mila eisen doa biro ito. Togedo Biobido, Tihaga, Tu Akanego, Winabade, Akanego Jaudole, Elo Mapioba, Gangare, Munanao, Pinibade, Ami Ajon Regale, We Waluda Nibade, Nya A Mia, Me Bebia Alma, Jajago Tete Quaque, Mamien Shaba, Brembo Laikaga, The Pipine, Lojanu, Labade, Brembo Manakago, Mabay Milo, Pipade me. ตะซงเรียงมาละเตรุเพียงมันตะกาโกก้าวขึ้นนี่เดอตันโกจ้าไล่ชะบาเดไลกากะอะเช่งเปลี่ยนตัวเนล้วนถั่วลุตั้วบาเดเปรียบามาถุยไล่จาเดเมียนกวนจองตีห่ามาไถ่ลั่นซวนเนทะปิ๊ดอไถ่ไล่ลีเดอหม่าวเรมาเมลงเซ่นะลงกาตู้โกไซ่ปิ๊ดอจี้นี่ลีเดบ่าบ่าเมียเลยฮะเจ้าไส้ฤจองนะพุ้มมาชุยดิตะรีรีจ่าดาปิ๊ดอเมลงเดกะปิ๊วเจกะ ညလုံးစင်းစင်းကြီးကိုထိတ်လန့်စွာနဲ့ကြည့်နေမိပါတယ်။ရှုပ်ရည်ထပြီးတော့မိလာတယ်။ညင်းကတကောင်ရဲ့အတန်ကသူ့စိတ်ကိုပို့ပြီးတော့ချောက်ချားလို့သွားစေပါတယ်။အသက်ရှူတဲ့ပြင်းပြင်းကိုအဆက်မပြတ်ရှူလိုက်ပါတယ်။ဂျင်ဘာတစ်ခုလုံးမှာမောပန်းလွန်လာကြောင့်ဟိုက်လို့နေပါတယ်။ဂရင်ပေါ်မှာဖြည်းဖြည်းချင်းဆင်းပြီးတော့ဗရင်ပေါက်စီကိုတလန်းချင်းရှောက်လာခဲ့လိမ့်တယ်။မှန်တကားရဲ့အနောက်မှာညလ
ပရင်ပေါအပြင်ဘက်ခြံထဲမှာခြေတန်းကိုချလိုက်ရတယ်လို့သူ့စိတ်ကထင်လာပါတယ်လက်ကတုံကြီးစွာနဲ့ပရင်ပေါတကားကိုဆွဲယူပြီးတော့ခပ်ဖြည့်ဖြည့်ပဲပိတ်လိုက်ပါတယ်လိုက်ကကလည်းသူ့မျက်နှာကိုရိုက်ခတ်လို့နေပြန်ပါတယ်အဲ့ဒီအချိန်မှာတော့အဲခန်းကနာယီမှာညာစနနာယီထိုးတဲ့အတန်ကိုချလိုက်ရှာတာကြောင့်သူ့လမ်းလို့သွားပါတယ်ပရင်ပေါတကားချက်ကိုချလိုက်ပြီးတော့ကရင်စီကိုပြန်ပြီးတော့လှည့်ချလ
ตะเคคินเนี่ยจีหมอตันโกจ้าได้ชะปาတော့တယ်တီဟာစိတ်ထဲမှာအလုံးလောက်ရတာစိတ်မပါတော့ပါခင်တီတီဆိုတဲ့ကောင်မလေးเนี่ยပတ်သက်တယ်အချောင်းတွေကိုသာစဉ်းစားတော့နေမိပါတယ်လူသားဝိညာဉ်လားအသေးအချာမဝေခွဲတတ်ပါဖယားမတွေ့ပြီခရေကညာဘက်ဖုံးလာမလားဆိုပြီးတော့ဖုံးကိုထိုင်ပြီးတော့စောင့်တော့လေဖုံးကမလားပါအင်ကိုလာတဲ့ဖုံးတွေထဲမှာခင်တီတီရဲ့ဖုံးမပါတဲ့အတွက်စိတ်ဓာတ်လည်းကြမ်းမိပါတယ် အကိုအကိုတော်တော်ဘာတွေဖြစ်နေတာလဲငါဘာဖြစ်နေလို့လဲအောင်တိုက်ရညာဘက်ဆိုမအိပ်ပဲနဲ့ဖုံးသားမှာထိုင်းတိုင်းနေတယ်လေလူကလည်းတန်ငန်ငန်နဲ့အိတ်မပြော်လို့ပါကွာအောင်တိုက်ကိုညာပြီးတော့အဖြေပေးတာကိုအောင်တိုက်ကလည်းရှုံပါတယ်အိတ်ခန်းထဲမှာဖုံးကိုရွှေ့ထားလိုက်ပါလားအကိုရတခြားရောက်ညာဘက်ဖုံးလာရင်အခန်းအပြင်ထွက်စီရမလို့တော့ဘူးပေါ့ မနေ့မှာပဲအကန်းလေးကိုပြန်ပြီးတော့ထားလေအေးမင်းအကြံမဆိုးဘူးကွာရွှေ့ထားလိုက်အောင်တိုက်ရအောင်တိုက်မှာဖုံးပလက်ကြိုးတွေကိုဖြုတ်ပြီးတော့တီဟအခန်းမှာရိုက်ပြီးတော့ဆင်ပေးပါတယ်အကိုဟိုတရက်ကဖုံးဆက်တဲ့ကောင်မလေးလေအော်အေးဘာဖြစ်လဲပြောမင်းစီကိုဖုံးလာသည်လားမလာပါဘူးအကိုရဒီနေ့ကသူ့ရဲ့ရက်လေတဲ့နေ့လေဟမ်အောင်တိုက်ကတည်င်းစာမှာ တီရဲနေနဲ့ရက်လေတဲ့နေ့ကိုတွက်ပြီးတော့တီဟကိုပြောလိုက်ခြင်းဖြစ်ပါတယ်တီရဲလူကဖုံးပြောလို့ရလို့လားအကိုမင်းနဲ့လည်းပြောခဲ့တာပဲမဟုတ်လားဟုတ်ပါတယ်အကိုရေဒါပေမဲ့ခင်တီတီဆိုတဲ့ကောင်မလေးကသေးနေပြီမလားသေပြီးမှဖုံးဆက်တော့ငါလည်းမစင်စားတတ်ပါဘူးကွာသွားမင်းလည်းသွားပြီးတော့အိတ်တော့ဟုတ်ကဲ့အကိုအောင်တိုက်တီရဲ့အခန်းထဲမှာထွက်သွားတဲ့အခါမှာ အေးရပေါ်မှာလှဲချပြီးတော့အောင်တိုက်မိတာကိုစဉ်းစားမိပါတယ်။တေတဲ့လူကဖုံးဆက်တာတည်းမဟုတ်ပါ။ကိုယ်တိုင်တွေးခဲ့တာဆိုရင်အောင်တိုက်တရားကိုရှုံမမလား။ခင်တီကြီးနဲ့ပတ်သက်တဲ့အကြောင်းတို့ကလည်းဝဟေတိပောင်များစွာနဲ့ထပ်လို့နေပါတော့တယ်။ရောသားမဆူချတဲ့အတန်နဲ့အတူခွေးတစ်ကောင်ရဲ့ဆွဲဆွဲငငယ်ဦးလိုက်တဲ့အတန်ကိုတီဟကြားလိုက်ရှာပါတယ်။
เอรีเจม่าเอแกนเอม่าตั้งแต่นายเย่สนนายทูเรอเชบิดันทัวร์ลาบาร์โรเดเอียบีกาพงกูเนี่ยต้องมาเข้าอธิอาชาไซจีเลยบาร์เดปีเดนออกมาพงดันทัวร์ลาเมอเชงกูเศร้าจีเนมีบาร์เดเควอุดังกาทับบิโรจ้าหยาพยัมบาร์เดนายกาอากูเมอตันมีโรบีบาร์บีอากูทับบิโรมีพยัมบาร์เดบาร์เรพยันนี่ละเดนายดันส่งบาร์เดข้ามาพงกาทับบิโรมีลาราจาว เที่ยงสอนเอเป้พงกูกอบบิโร่กันไล่ไปเลยฮัลโหลแต่พ่อมาบ้ามาเปลี่ยนบิโร่เปลี่ยนแต่มาจ้าจ้าป่ะฮัลโหลมาดูเลยตีรีบ่กูแต่พ่อมาอาจารย์อ๋อจีเน่เปลี่ยนบิโร่เปลี่ยนอะไรเช่นเปลี่ยนไปเลยฮะไม่อาจารย์ไปรู้เปลี่ยนอะไรเลยว่าเราไหม สกาโก้ตะลงเย็นเปียวปีโดพงชาลูตัวบาร์เดจะได้หน่วยกาตะเพียนเนียนท่าลาบีพงละกันกูเอากูโลชาไรบาร์โรเดอากูอาเพียนนี่ได้เลยตะกาพูดมาของอากูเอาใจมาอาการกาโก้อาเจียนพูดง่ายนี่ได้จ้าตีห้ามาอาการกาสิโก้ตัวปีโดตะกาโก้พูดไปไรบาร์เดอากูอาเพียนรู้เลยอากูฮะเนี่ยนามาเลยช่วยดีกาช่วยนี่บาร์นะ ตีห้ามาพามาเปลี่ยนไม่ใช่เป็นเนี่ยกระเทียมพ่อมางงงูจีทายนี่ป่ะเด้พ่ออาจารย์จะไปดูอาจารย์อ๋อจีทว่าล่ะลูกฉันเอาใส่บุปผีดูพี่ล่ะล่ะกูอ๋ออากูก็พ่อเนี่ยเอ็นดากงูเพื่อนล่ะกูพ่อว่าจีไปดูอ๋อได้เปล่าเด้ข้ามาตัวพ่อเนี่ยเอ็นดากงูเพื่อนทำไมแต่ที่ทารายไม่ป่ะเด้กูจีต้องล่ะฉันเอาตัวไปดูช่วยไหมเอ๊ะช่วยแกกว่า เอาได้มาอาการอับเยงกูทัดตัวไปเลยปีเดียวมาชีเกะที่ตาเดมาชีบุเนชีกว่ากูจูลาปีโดตีห้ากูไปไล่ไปเลยชีเด็กว่ากูเต้าไล่ปีมาเสกะอันเองเงยยิงตัวไปรอดเลยอ้างาชีกูเข็นที่ดีพงเสดเอ๋ฮู้ล่ะกูเย่ฮู้เด้เอาลาปีโดนเอาเสดอ่ะตัวเราไม่เด้เอริกามาโรเอาได้ก็มาจงตัวลูกพี่ ตีห้ากูจีไรบาร์เดอากูเอี้ยบจะทำเป็นมีอะไรบีใส่กูยืนยันท้าบ่อากูเย่เมื่อกูช่วงนี้เดือดแทนรู้ละอารมณ์เล่นพวกบ่าวอากูเย่อากูใส่ถุงกะก็ยังชอบจับพี่นี่ตัวลูกเป้เบสิกูเข็นดีดีพงศ์ซะด่าไม่พาพี่ออกมาเลยอะไรสู้เอริกามาโรเอาได้มากางกูพี่ยืนสอนเนี่ยข้าจะไรบาร์โรเดแต่ชาวกันเอาด่านนี่มาบ่อากูเย่ มันเอาผู้กว่ามากูแรงเข็นดีดีเนี่ยด้วยแกพี่พี่ฮะเอริกามาโรพยายามออกมาเข็นดีดีเนี่ยด้วยแกเลยจังเลยกูเอาได้กูพี่ไปไล่ไปเลยถ้าส่วนเข็นดีดีก็รูปบ่หนอกูมาเรียบหามาไม่เปล่าจะจบบ่กว่าตีชาลากาเอริกามาลีเนี่ยงานเนี่ยแต่นิมหกแต่นิปัตตานิปงชาเรียกว่าตีชาลูละกูเย่ตีชาลาท่ะ อ่ะเบี้ยเกนเนี่ยมีหน้าลีเนี่ยสวยสาวมือเลยสิเดอะไรสูน้าอยากจะโน้ตไลฟ์วิดีโอจีเมลีกูพยายามมาดูคาร์ดเว็บบิ๊กเด็กอ่ะงานเลือดทับวิดีโอมาด้วยรอบบ้าบุกว่าเฮ้ยเอาได้เลยภาษาวิดีโอพยายามมาไม่ติดรอบอ่ะจะเอาเสียงตัวขอบูดาพยายามวิดีโอแค่ไหนมาทัดต่อไปเดอะตียามาเลยแค่ไม่กูไปวิดีโอเอียบออกมาเลยค่ะเอียบออกมาด้วยจูซาร์ไลฟ์ไปเดอะตัวยามยาลงเรียมาโร สเปนเชื่อเนี่ยทราบว่าสิ่งมอดได้เขียนดีดีเนี่ยน่ากูตาไม่เอาเนี่ยไม่บาร์เดวันนี้ล่ะลูล่าอดีตอาชาอดีตอาชาไม่ได้ยาบ้าตัวบาร์ดเลยเขียนดีดีมาโรเนี่ยวันเดียร์มาฮอบเนี่ยเจ็บแผลที่บาร์ตัวเองนี่จ้าอยู่ในบาร์ดเลยรูปแบบพี่พี่มาองกับบาร์เด็กอ่ะเช็ดตัวกูสวยแล้วเนี่ยมีด้าตัวกูรู้เลยอยู่ในเรือที่มาละเที่ยงตลอดเที่ยงบาร์จีโร เขียนดีดีตัวบัวพี่นี่รักกูตัวกูรักแบบตีบาร์โรเดซาดาวใส่เนี่ยกูถ้าเจอเวลาบิดอซาดาวนี่เดือดรู้เลยกูแต่ยาวเช่นไรจีบิดอตีห้ากูช้านี่ปะเดเฮ้ยเอาถ้าเจอมาดีมาอ๋อเอ๋ท้าวสเวก้าเนี่ยตีห้าแล้วบิดออดังกูจะมาถ้าเจอมาตีห้ากูด้วยตัวบิดอสเวก้าเองกูชอบละเก็บปะเดสู้ตั้งไงเจนไปกันซะเลย Hello, jangan ni dia siang wendia aku lambi dok kuara. Aro na bare.
Abore biomni natia. Bagaisari tulule. Lora gila, tatoye. Mea nago luna lo tenilula. Ebugo, mother lapido. Tihaga tatogo. Purite kama. Tatoga togedu sura pade. Hoba buga. Piatana de cumia, sinilalu, midaba. Chiri tato. Babiadanade. Nalonda piatana. Tajoma and Olo Tobade. Tihaga. Perongama, mima, kaisago. Pioge buji mashiba. A good old piola, papi. Macau malitiago, swell and dimi be tajo. Pegalequa. Timugaso. Namadida lutejo, mashiba. Nagoda and Pegama at the ajam, madiba buqua. Lisa lipali, damatabula. Dunidaniago, not in a pioa. Mete pido and otali met tajo. Piomada, Pioda Magua, meade. Tajoma, same as you do, leader ne, Piorai Parode. Pinchang Goma. Erigo Tomlu, Mego Cora. Aji Aje, an odore, Tajogo, Tihaga, Tabion Yone, Ginny Bade. Tiha, Mibari Pionilade. Majaja Gomaliga, Pinagoma, Parodale. Bama Malabu, Edima Nida. Aqua, Miaro Naunipi. Tajoga, Majone Kama. Tihama does own a cuckoo, Twilai Pido. Do ye jobo, Etega. Terenza go, Tobido, Tajogo, Labido, Pilai Pate. Terenza, Padom Lenga. Nae Jonia Pajibo. Kendirisura Pate. Tajomaro, Tiha Piade, Nae Jonago, Parai Pate. She bang up, eh? Tajule Pido, Mimada. How did he? Rajamu, Dinama, Badrima, Era, Meo Labido Cora. Young Diha, May Ona Boma Babeno. Labagua, Gabo Jamabe, Shimjabame. Sad out Haradigo, Shimbido, Diana Adu Tajo, San Pingo Tola Bade, Vidanama Gamma Mido, Dinan Siaku, Tola Kebade, Diama Gamma Yene, Kendidi Ponsa Jama, Payama Dreson Bongo, Tajogo. Piopia, like Barode. Not the cool money be Pimetiha. Baule. Tireluga, Ponsaradu. Mena labido, Dridaro Sura. Majonesia, Kisape. Bido, do yellet and Nima. Meo Ponsa Bido, no Sada. Bo Bido, Sani the Lupe. Barube Pipiqua. Kendigo, not Chiminibi. Not the Bogaroqua. See our Muru Pioran Popuqua. May say yoga go see when a piati nibi. May no see when egali. Pira ludango luna robe mina. Era a dogoma surape. Mien dena lumalo mienida diha. Arazo mensoluraga. Maule luna lo mienepo. A di echabe. Ha ha. Dihae aja baya shimolai de atanya. Tajorama lamba bade. Here, gao goose have your mau. See a hunjiga de majaro jongi depo. Ada ona makoye, Gamalu Jabamala. Tajo Maro, Tihago Pama Tabido, Shemabiarobe, no say Bilota, Nirai Barode. Gagaro de Pibine, Dinya Awagu, Shola Bade, Gago Shalai Bido, Dinya Nego, Lanshaw Bido, Wela Kejabade. Ogu the Kubita Kuye, Namerego, Adiata Ripa Bido, Chile, Tajoga, Tihaya Lojadrigo, Sibia Swanebe, and Hoga Ripido. ช่องนี้อย่าปะเดดีฮะมาถอยเดี๋ยวล่ะมารอจะมาเนี่ยถ้าจะเย่กูเรียกอ่ะมีอะไรจะมาดีเดกูเรียกว่าไอ้ดูไล่ไปดูจีโร่กูฟังไม่รู้เรื่องเทม่าสัวเลยกว่ากูเอาลูกกูเล่าดักว่าอายุสักสามลูกเปล่าท่าจะมาอัดดอกกูเสียบยันได้ไปดูนี่ก็เลยปูระดับเพียงช่วยเรื่องทั่วโลกลาบาร์เดอากูจะคู่กูตีฮามาอัดที่อาชาจีไปดู กูยังกับยี่ทูทาร์เรสักกูพาร์ไรปาร์โรเดขึ้นตีรีแต่นั่นเสียดสูบาละที่กูไปถ้าจ๊อมาชานีร่าไอ้ที่กูไปเอ๊ะบาปเชลเลยกูก็ดูรอบาปเชลเลยกูก็เล็บบาบิดอจีนีเร่ตีหายเลวเจริกาแต่ตอนที่กูอันยันโนจีนีเร่ปงซานโยพี่นี่บาร์เดขึ้นตีรีสุราตูไปถ้าจ๊อมาสิกูพงเสด
อากูจ้ารอดีอากูเรามาตะคุกูรอมาในบีเทนเนี่ยตีฮะมามาบุทะจ้องาหลงอะมามาบุกว่าเมียสิไม่บีรอสบยอนี่เดตีฮะโกถ้าจอมาปะคงโกผัดบีรอเน่ใต้ไล่บ่ารอเดลากว่าตีฮะเปลี่ยนจ้าแม่เนาะอเปลี่ยนยินตีบ่าวกว่าเมียอะเดลาบ่ากว่าเตียนใหญ่สู่ดาจ้าจานี่ลูกก้าวน่ะบ่ฮู้กว่าถ้าจออะเด้นขอโลดาตีฮะมาไล่จาจินผิดบ่าเด ตัวบาดเลยเขียนดีๆเอากูกรอเลจิเลจิเล่าหนีไปเลยกามาวโนถ้าเจ้าก้าตามองไปดูตีฮะก้ารอไปมาทั้งก้าเขียนดีๆพงศ์เสบโอพยายามมาด้วยส่งปงโนกูมันหาเรื่องพี่เอาไปดูปาลาไปเลยเก๋ท้าบ้าไม่พาจีสิกูไปรอต่อมาเลยไม่เป็นอะไรไม่ตัวเจเน่เนี่ยกูจะพี่เอาแต่มางาอ้างลบไปบ้างไหมเอร่าสุเลยมันได้เพียงต่อไหมไม่เอ็งงานนี้เศร้าเนี่ย งาลาบิดอกเขาไหมโอเคเลยถ้าเจ้าเอ็มยันมาเว้นแล้วตัวบาดเลยถ้าเจ้าก้าบาจีอุเมทรอนสีมาชินีเดเนี่ยต้องยาเราก้าอลังโก้เสวยงสาหนีเจมพี่บาดเลยตียามามันเอาสะโซท่าลาบิดอกามาอุทลาบีถ้าเจ้าเอ็งโก้เว้นเขาบาดเลยถ้าเจ้าก้าเลยเส้นเดียบ้าตัวโก้สาวนี่บาดเลยถ้าเจ้าไม่ละที่ก้าบาลีเลยไม่บาจีด้วยเช้าเช้าหนีบ้า งาจูดาบาร์เดอาณาจักรกว่าเมียเดอาณาจักรแล้วกว่าเมียบาจิกางาบาจิเบบอเกล่ะตัวทำไมนี่เลยจ้างาจูดีเมียเอาเมียกว่าเอ๊ะตีฮะก้ากาบกูทับไปเดนเอาถ้าเจ้าเล่ตลาบีรอมาอุทัยลาจาบาร์เดเมียบาจิกาเอ็มมาสีบามลาสีบาร์เดเบ้มาตัวเล่ไม่สีบาวตัวเจ้าลาจาสีเนงาสีกูพงศ์เสดอีบากว่า พ่อพี่มาไม่ตุยมาสู้ลุงไม่รับปะถ้าเจ้าก้าเสียบุญรีบาร์ดีเดกาลีมาโรตัยเย็นเนี่ยมาวนาเย็นเนี่ยอุเมทรอนี่เดชันจีสิโกเช่าดาบาร์โรเดกาโกโรตัยเย่เอชิมาเจ็บปีโรเทโกเวลาจารีก้าอุเมทรงโกเอกันเนี่ยมาเส้นเดินทุยจับปะเดบาร์โรสาจยาลาบิโรปูระโคตรโลกาเป็นมิปุตวาดีเรลีฮอบาร์เด กูลาลากาที่กองทัพเจ้าก็ลาชนะในลากเกอร์บ้าบ้าก็ใช่เลยอุเมทองก็ทัพเจ้ากูจีบีโร่ไม่ได้เช่นพี่บาร์เดตีฮะก็สาวเซมมาจีนองก็เดินหาเร่เวคเขาลองเลโก้จีเร่เข้ามาไม่ถูกรอบเป็นเอุเมทองมาเป็นยามาท่าไรแม่ไม่ตีรอบ้าตีฮะพี่รู้บ้าป้าตีฮะก็พาพี่รู้เลยฮุลี ลงเกเรเนี่ยต้องยอมแล้วก็ลองอพามาสิเรเดอุเมนทอมาตั้งใจงานวาบิดอถ้าเจ้ากูทุกข์ให้ตัวพี่ลาบาร์เดเมียบาร์พี่รู้อะไรลังกูจีจันาเดจันโอกาเสียวบ้าลังกูปมมาเปลี่ยนสิ่งที่เราเสียบินยากูลีลากุญแช่จันาบ้าถ้าเจ้าเอจังพี่เจ้ากูอุเมนทอมาตั้งบ่จัดวาบาร์เดตัวบาร์ตัวเล่ทุกข์ให้ตัวพี่ลาบาร์เด ไอ้ที่อลังกูเสียงเนี่ยลุยก้าบาพี่รู้ไอ้ที่ลุยเสียงแค่เลสุระตีบุลูเรียกว่าโอเคพี่บ้าป่ะเราสิ่งกูจะเชื่อใจเองวันนี้พี่บิดอวันไหนเนี่ยลุยชูซาลูเป้พี่ฮะมีรู้ว่าไอ้ที่อลังกูพี่บ้าไหมถ้าพี่ไม่กระดิ่งกูรู้พี่ยังไม่บ้าไม่เลยป่ะถ้าเจ้ามาแต่จ้าตอนเนี่ยอุเมนทองกูพี่ไรบ้าเลยงั้นมาสิ่งเรื่องเราเนี่ยปัตตาเรื่องจังกู ประตูก็มาไม่เปิดบ้าบุสุเลยกระดิบเฮ้โอเคโอเคมาลงเลยปีไหนล่ะมาปีไหนบุลาเปียวปีไหนมาเลยป่ะอุเมทองมาจีนได้ตัวบิดอเอ๊ะแค่เอาไปอาคารนี้สิโก้เช่าตัวบาร์โรเดเอร่าจำบุลูตุรุนเฮียกันเลยน้ำมาได้จ้าชาลีเดอาคารสิโก้เช่าเดลมาเลี้ยงเอาเนื้อเงาดาชาบิดออามาวงาปูบิดอมีอะไรบ้าเดอาคารไหนมาโร เดี๋ยวดูรอยอะไรอะซะต้องเอาสองพิสิรุยพิจารณาเจ้าถ้าเจ้าเนี่ยตีหาแล้วนี่บาร์เดชาวนาส่งบาร์เดเข้ามาต่อถ้าจะไปหาเดอาคารสิโก้ชาวนาจะบาร์เดอุเมนทองก้าตัวบอยงเอ็นยี่เดก้าตัวเรโก้ทุลายปีโดตัวแรงรีพิ้งอาคารมาขัดหาเดตัวโรโก้พูนีบาร์โรเดแต่ปีโดมาจากเกมาเบตัวรีอาลงก้าพูนีบีดอบาร์เดอาคารก้าโก้ต้องปีโดอุเมนทองเว้นตัวบี มีเจ้ากูเชื่อปีโร่พยายามนั่งจีมาท่องนายตะเพียงแต่ข้าเรามาเรียนยังชาดอบาร์เดอาคารอาวามาเชียนี่เดตุรุนยากูอาคารเนี่ยเวลาบู
อุเมนทองก็กางเงินไปรอข้อตัดเพียงแต่เท่ากูเวลาจ่ายเลยเดแต่กระเทมากระดีบาซาอันยองจีเพียงเอาท่าเดลีร่างปงตะเดนติดอาจีเสียมาอุเมนทองก็มัดใจเฉลยไปเดไม่รอด้วยจริงเลยเดลงแค่เนี่ยต้องอย่างเราก็ลองก็เอริอลองไปโอ้โหเก็บบ้าเสียวงพี่เดทัดจ่อลูดีอลองมียามยาตัวกูด้วยจงบุตรเลยมาเช่าช้าเก็บบ้า อากูอุเมนทองขอลาบิดอพี่อะไรลังกูเรียรอมเอสูเรฆามาโรใส่เทียมาอัดดูดูแลนี่บาร์เดตีฮามาเลยมีน่าพี่นี่บาร์เดถ้าเรามาลังกูอธิอาชามาตุยาดีบาเมโรงอาพุ่งพี่เมลังอาข้างเนี่ยมาสีดำมาโลกายโลรอมเช้าบุข้างกูเลยพุ่งกูมาปีนให้บุบาบลูเลสูรอข้างกูพุ่งไรเงี้ยดีอันนี้น่ากับวันยืนเลยข้างเนี่ยก็ลังกูลาบิดอไก่เงี้ย อัตตาเวลามาสู้รูปเองอุเมนทองเนี่ยจะกล่าวถ้าเจ้าเนี่ยตีหามาจะยอมยันอากูเดียวชี้ได้จะบาดเองแกชอบกรีบาซาโกเอาชีกามาบิดอสวยบิดอแรงไรเด็กขามาถ้าเจ้าเนี่ยตีหาพี่ไอ้ดูอันอากูสู้ได้บาดเองฮะขึ้นทีดีไปไล่จ่าเรียงเงี้ยตีหาภาษากาแต่งตัวชี้ช่วยบาดเลย เมื่อเขาเนี่ยมาไม่ต้องมีปู่นั่งวันนั่งสานเนี่ยไม่มาชอบตัวอุมาแต่สิ่งที่อุเอ็งนี่ตัวชี้นี่บาดเองยันอะไรแค่ดีดีเนี่ยแต่พงษ์สานเนี่ยพี่นี่รักกันตีหาอัดด้วยลงสามาอันอ๋อลงนี่บาดเองอ่ะปะตัวก้าตีที่เจรนาที่วุ้ยเลยโหโหแค่ดีดีเนี่ยที่อะไรตรงนี้บาดอ่ะไม่บาดเลยพี่นี่อะไรตีหาตาสีห้องหลังกว่าพี่ไหนบุ ถ้าเราไม่เปลี่ยนให้บุตีหามากางกูเชนายปีโดมาบ่าวเนี่ยก็เราเนี่ยมีหน้าหน้ามาดูเท่าทันจะปีโดเราโก้ที่อาชาจีนีบาดเองถ้าเจ้าก็เลยเราโก้เล่าบ่าปีโดจีนีบาดเองเชียงกูมาอันอบูกองเนี่ยไปเองฉันเอาเทียนเอามาเทียนมาทับบุปากูเลยนี่ต้องอย่างเราก็เราก็กูเราไม่เปลี่ยนมาสิสิเนี่ยไม่สู้เราเลยมีโน่ตีเป็นปีนารีไล่ลงมามีเดปีนารีจัดเว กบามาอันยาจีสีเลยกว่าแกตัวบีกว่าเปลี่ยนบีโร่ไปได้ดอกเอ้กระดิบาซากูมาบีโร่ข้างกูเปลี่ยนบีโร่ร่างบูดเปลี่ยนนี่เลยอุเมนทองกูตีหักกาทุกข์ให้ตัวสู้ลาบาดเอ้นี่บ้างอะไรเอ้ฉันเอาซาบีโร่จีจันตีลูกปะตัวบีกว่าอุเมนทองมากระดิบาซากูข้างบ่กูร้องไห้บาร์ดเอ้อรีน่ามาข้างนี้ก็พยายามทำมีกูมาได้บีโร่ อาแค่เปลี่ยนกูทัดตัวตะเพียงตัวรู้เนี่ยมาเลยน้ำมาไหลไปดอทักเหี้ยบาดเอ้อป้าอาข้างนี้ก็ลองก้าตีรีเจรนาที่วิ่งลองอสิละเฮ้ยเดลี่ไม่พอรีพี่เนี่ยเลยตีฮะฉันเอาอดีตเดียวเนี่ยเชียงกูมาดูนี่ลูกป้าป้ากี่อะไรงาโก้ลาบิดอมาพี่เจ้าเนี่ยกว่าอุเมทอมาตีฮะกูเฮ้ยบิดอซาบิดอเช่าลาเรียกมาเอ้ยข้างกูเช่าลาบิดอ ท่านก็มาเว้นปีโร่ท่านไล่ไปเลยเอริกามาตีหักกาทุกข์ให้ตัวสู้ลาบาร์เลยอ่ะป้าหูงวยข้างล่างเลยอ๋อชีเร่อ่ะป้าหูงวยข้างล่างเลยกูดีใจมั้งล่ะป้าอุเมทอมามีหน้าพี่ตัวตัวดูตัวตาเลยพี่ตัวบาร์เลยอ่ะแต่งกาเลยตรงตรงชี้ชี้พี่บ้าไม่ตัวเราตีหักอ่ะป้าฉันว่ากูเฮียมีกูตัวเราลูกพี่นี่เลย ถ้าจ๋อที่ก้าวข้อตัวรักกว่าตัวตาจีตัวโอเคนี่เดอุเมนทองเอ็บอยู่อมูจ้าถ้าจ๋อมาตีหักกูอาจจะสวยไปดอกข้อรักแค่บาดเอ๋ลาบาดีอาเอ๋ไม่เอาไปใส่โซนี่ไปดีบาดถ้าจ๋อยาอ่ะป้าบาบิโลกุญยงกูเทียนเจ้าชนะเลยป้ารู้แล้วคนไปไหนป้าป้าเอ๋เฮ้ยก้าวข้อตัวตั้งกว่างานไม่ก็ตั้งไม่รอบเอ๋ถ้าจ๋อเดินสวยกว่าหน้ากูตีหักมาป้าลายเนี่ย เอ็งเอพิงกูเช่าลาบาร์เดอป้ามาได้ยาวป้ายาตีรีกูเทียนชอบบุลลูนี่เดวันนี้กูมาเทียนชอบบ้านเอ็งป้ายาทุกข์ให้ตัวโอกาสให้กากามังบิดอเชียร์เรามาทั้งหลังแกบาร์เดอแล้วมากามังท่าเช่นเอ็งถ้าเจ้าเนี่ยสกัดเปลี่ยนหน้าเจ้ากากูเสียงสิกูมาหน้าแกบาร์เดเสียงจงกันกูสงสารจีโร่ถ้าเจ้าจุดีมาหูตาเจ้าถ้าเจ้าหนี้เดเสียงกาเปิดท่าเด
Langa Sego Shola Kebade. Tajoy, Tajo. The Gawama Lambido called a kama. Pian to Dango, Macha Sharaja. A tego the guard don't be door. When about it? The Jotani de Tajoye, Kanema. You see a boom, Machibene. A Kanema, man bondi pin, tetare. You see the good Kujin. The Halai Pido, Chile Bade. บ่รีเลยฮะนี่นี่เจเจตะดันปิสิฤพ่อพ่อพ่อเนี่ยอภิวยองปิสิฤကိုကြည့်ရင်လည်းမှန်ပေါ်တစ်ခုထဲမှာတွေ့လိုက်ကြတယ်မြင်ကွင်းကြောင့်တီဟာမှာထိုင်လန်သွားပါတယ်ဖြောင်းတီဟာအမလေးနောက်ကြောကနေထွက်လာတဲ့အတန်ကြောင့်လှည့်ပြီးတော့ကြည့်လိုက်ပါတယ်ထွက်ကြောဟာလာလိုက်တော့ကွာမင်းရလေမင်းဝင်လာတာငါသိပါတယ် မင်းကိုစာကျင်လို့အတန်မပေးပဲတတ်တတ်ပုံနေတာမင်းကတော့လောက်ပြီမင်းဒီပစ္စည်းတွေကိုစိတ်ဝင်စားလို့လားမှန်တယ်ကပစ္စည်းတွေကိုလမ်းညိုးထုတ်ပြီးတော့ထက်ကြော်ကပြောလိုက်ခြင်းဖြစ်ပါတယ်အေးဘာတွေလဲကွာအဲ့ဒါလူရဲ့အင်ကအစိတ်အပိုင်းတွေပဲဟမ်ဘာတွေကိုဘာဖြစ်လို့ယူထားတာလဲမင်းမကြောက်ဘူးလားဘာတွေကြောက်စရာရှိလို့လဲကွာ ငါကဆရာဝန်တယောက်ပဲဆေးပညာနဲ့ပတ်သက်ရင်လေးလာလို့ရအောင်လို့ယူထားတာပါထားကြောင့်မှာတာမန်ကိစ္စတစ်ခုလို့ပြောနေပေမဲ့တီဟာကတော့ထိတ်လန့်လို့နေပါတယ်မင်းအဲ့ဒါဆိုလူသေးတွေစီကနေယူထားတာပေါ့အင်းလူသေးတွေစီကနေယူထားတာတော့ဟုတ်ပါတယ်ဒါပေမဲ့ခွင့်ပြုချက်နဲ့ယူထားတာပါမင်းအဲ့အတွက်ဘာတွေအသုံးဝင်လို့အဲ့ဒါတွေကိုဒီမှာထားတာလဲ လေးလာရင်းနဲ့စာတန်းတစ်ဆောင်ရေးနေတော့ဒီပစ္စည်းတွေကအထောက်အကူဖြစ်တာပေါ့အေးလေမင်းတို့အလုံးနဲ့မင်းတို့ပဲတီဟာမှာဘာမှထပ်ပြီးတော့မွေပန်တော့ပဲနဲ့ထိုင်ကုန်အလွတ်တလုံးမှာဝင်ပြီးတော့ထိုင်လိုက်ပါတယ်ပြောစမ်းမအောင်တီဟာရဲ့ဘာစိတ်ကူးတွေပေါက်ပြီးတော့ညာဘက်ကြီးငါးစီကိုရောက်လာတာလေဘာကြီးတော့မဟုတ်ပါဘူးကွာမင်းနဲ့မတွေ့တာကြာပြီဖြစ်တာရဲ့ပြီးတော့ဟိုအခောင်းထဲကအလောင်းကိ
တပြင်းတစ်ချက်ကိုချလိုက်ပါတယ်ငါစိတ်ထဲမှာအခောင်းထဲကအလောင်းဟာခင်တီတီပဲဖြစ်နေမယ်လို့ငါထင်နေတယ်ထက်ကျော်ရငါလည်းစဉ်းစားတယ်မင်းဖြစ်နေတဲ့ကိစ္စတွေဟာထူးဆန်းနေတယ်လို့ပဲခင်တီတီနဲ့တွေ့တာကိုလားတင်းကြီးမှလည်းခင်တီတီတယောက်ကွာဖုံးဆက်ပြီးတော့ဖះမှတွေ့တာလည်းခင်တီတီတယောက်မင်းဘကြီးအိမ်ကအခောင်းထဲကလည်းခင်တီတီပဲမဟုတ်ဘူးလားအေးကွာငါဖြစ်ကလည်းဘလို့နားလဲရမှန်းကိုမသိတော့ပါဘူးအဲ့ဒါဆိုရင်မင်းတို့ကအကောင်သုံးနီလန်းတစ်ခုပေးလိုက်မယ်ဘာလဲအားလုံးကိုခေါင်းထဲကထုတ်လိုက်ပြီးတော့အေးရေးဝအောင်အေးငါတောက်ခိုင်းတဲ့ဆေးတွေကိုပုံမှန်တော့ထက်ကျော်ရဲ့စကားကြောင့်တီဟာမှာစိတ်ပြက်လက်ပြက်ဖြစ်သွားပါတယ်ငါကဘာဖြစ်လို့ဆေးပုံမှန်တောက်ရမှာလဲကျမ်းမကြီးကကောင်းနေရပဲဥစ္စာတခါတလေမှခေါင်းကြိုက်တာတို့ခေါင်းမိုးတာတို့ဖြစ်တယ်မလားဖြစ်တာတော့လေဖြစ်တယ်လေဒါကလူတွေရဲ့ဖြစ်ရိုးပြည့်စင်ပဲလေကွာဖြစ်ရိုးပြည့်စင်ဆိုတာမှန်ပြီမဲ့မင်းကိုမဖြစ်စေချင်တာမင်းစေတနာကိုသဘောပေါက်ပါလေငါပြန်လာအောင်မဲ့ထတ်ချော်ရပြောပြီးတော့မတ်တပ်ထချက်ကအပြင်ဘက်ကိုထွက်လာပါတယ်ထတ်ချော်ကကားနာကိုရောက်အောင်လိုက်ပို့ပေးပြီးတော့တီဟကားဘော့ကိုရောက်တဲ့အခါမှာအပြင်ကနေထိုးခဲသူမှားလိုက်ပါတယ်အိမ်ကိုတဏှတ်မမတ်ပြန်တော့ရလမ်းမှာတစေမာလေးနဲ့တွေ့နေအောင်မဲ့တွေ့တော့လေကောင်းတာပေါ့ကွာတခါတည်းအိမ်ကိုခေါ်သွားလိုက်မှာပေါ့ဟာအဲ့ဒီလိုမလုပ်နဲ့လေကွာသူ့အမျိုးသရေသစီတွေမင်းကိုပြဿနာလာပြီးတော့ရှာပါအောင်မယ်ထက်ကျော်ကထိုခဲ့သူပြောတဲ့အခါမှာတီဟမှာပေါ်ပါစွာနဲ့ရှီမောလိုက်ပြီးတော့ကားမောင်းပြီးတော့ထွက်လာခဲ့ပါတယ်သူ့ရဲ့မျက်လုံးထဲမှာတော့ခေတီတီရဲ့ပုံချိတ်တွေကဆွဲထင်လို့သာနေပါတယ်ကားမောင်းလာရင်လည်းလမ်းဘေးဖက်ပေါင်းတက်နေရမှာတွေ့လိုက်ရတဲ့ပုံရိပ်တစ်ခုကြောင့်ကားဘရိတ်ကိုအုပ်လိုက်ပါတော့တယ်။သူ့ကားဘရိတ်အုပ်တန်ကြောင့်ပလက်ဖောင်းပေါ်မှာလမ်းလျှောက်နေသူတချို့ဝိုင်းပြီးတော့ကြည့်ကြပါတယ်။သူတွေကိုလုံးဝဂရုမစိုက်ဘဲနဲ့ကားဘော့ကတွေးလိုက်ရတဲ့ပုံကြီးတစ်ခုရဲ့အနောက်ကိုလိုက်ရင်းနဲ့ကားတကားကိုဖွင့်ပြီးတော့အောက်ကိုဆင်းပြီးတော့ပြေးခဲ့ပါတယ်။ခင်တီတီခင်တီတီအနောက်ကနေလမ်းပြီးတော့ခေါ်လိုက်တော့တယ်။လုံးဝကိုလှည့်မကြည့်ဘဲနဲ့ပလက်ဖောင်းဘေးကလမ်းကျိုးတွေကိုကွေ့ပြီးတော့ဝင်သွားပါတယ်။လမ်းကလည်းမှောင်းနေတာကြောင့်မျက်ခြေပြတ်မှဆိုးပြီးတော့ပြေးလိုက်တဲ့အခါမှာ
나하고 저기 가마로. 캐디리, 캐디리, 캐디리 바노. 또 별하고 롱아 그 유마사이바. 샤오미에란 샤오미 대표, 시고 저 비로 면의 천사, 더 비로 샤라이바래. 에? 또 들려야래 면하자. 저용 태란 비로, 나하고 최대한 쏠라이바래. 발로 말로래. 龙不瑞阿丹吉片，叫么婆也面阿吉呢？阿苗的米个没来钱吧？哦，爸没来吧不？龙妈发了吧？龙妈下啊，我个龙妈跑了。嗯，大片，对钱，天津佬对钱个大概。托开都表个都个交不着，托垮大把着的，底下嘛嘞，家西阿个变个把的，阿老家呢记得帮得人呢。 这边罗马肯定的变撇不着，龙娃哥妈妈来嘛，谁个对的有所的面哪几个着？都是他妈古老说话的帮哥，不推开不吧？别的谁对有所的啦，说啥古着？都得差不多吧？古对的龙娃嘛有所来的，帮他人几个着？有啦的谁啦？对呀，肯定变没，都你哪个着？天津人对伢嘛的？啥道人谁嘛？嘎古下来不着？ 三年后底下回来呀，那个他叫来来下班的。三年嘛着，你那那个别大家路线里的车没路，都让你要这个个，路来算的表路下班的。他叫，没看那个老爷面那个，阿弟一查对的没了。对的，没个我表的肯定的也面那的，老爷面那的这车也别。谁个一查这么底下呀？ 没事的嘛，把这骗你的说了。我看满路下班的，俺都把骗来过，不要过。其他部队个结果，快点给我提来比着，没比着到来把的。白天那嘛，他叫过地下个，地下钻的塞比着进来把的。我们从个老内问人我，天桥他的路没俺听你的么了？好的，俺那从老内问人啊。 没个把皮肉拉皮肉不等你了嘞，再塞那肉么偏难不咯？比着，比着把皮嘞，啥皮肉表嘞？没把几个送代表小你嘞，都得给别问人过天桥哪一家拉手了，上皮肉几样没？没那不等哪一家，那都胡个，人家嘛得给地多大嘞，肯定的没么了。他叫也深深沙沙表嘞是干啥？地下也面那嘛？ 多大几率个这批片呢？小家路大把的，好点太着。看弟弟弟家来的给呗，我把车比着老王来。我刚从外头过，没看弟弟个车比着多一点，路上过年了，快车路不？还有没有老王嘛嘞？刚才的把的就包括，不要的谁对个，刚才就人没看那木瓜，车皮的路表家了呗。没来路那里路地里呢，提着你着。 干啥？面熟了不？俺都也是要问老哥，老的包里，对方的路也问人家的，看他估计变了什么跑的啊，就是也没路把我关没下来。底下嘛，他叫过，爸妈是比着没没到边的，都把老天的收了过的，对你把着的，马达的啥到底啥比的干嘛着？他叫过谁用过来补补着？三年嘛脱了该把的，谁用要路干部嘛他叫先比着。 底下个拖开都收怕的，底下，俺妈那个没没的呢，干啥就不了？好的，快快加加地嘛，把啥比着楼啊么来收了，身上路下面好铺了。一把瓜，他叫谁用我那个弯道道嘛？底下来干忙比着，不会将个拖开怕的，不会将个脚底看嘛的，楼楼下的谁么把着吧？ 爸，我们从姨妈对个的，老爷也讲过的，最多你没把的。是啊，人家讲西北个公园个温布，西铁路碰他的是啊。不用西那个，都给我拿比着表来钱吧。那你家古当面我表来过，西阿古人公你没记得不的？我记得吧，我过。嗯，我多少钱西的的，古当面我还比着古来吧，好给吧，是啊。 十一来边比着脱大的看嘛，十八八个苹果那边着，
เอ้ยมาสิเดอองได้กูพ้องลาปิ๊ดขอไล่ป่ะเดฮัลโหลเอ้ยอองได้งาบาเอ็งกูพ้องลาดีล่ะตะทองก็อุ้มโยวินพ้องเสร็จเดบ่ยงกูจนเราสักคันไล่เดเลยอะกูงาเปล่าดาฮูกองมาเลสิก็พ้องเสร็จลาลงไม่ดาอ๋ออืมบราโบอะกูเยเอ้ยดาเยบ่ยงกูสักคันไล่กว่าโอเคอะกูพ้องกูเปลี่ยนชะถ่าไล่ปิ๊ด เสียงสาวด้วยกูจีนี่ไล่ไปเลยตัวพ่อมาด้วยอาตาหน้าพ่อเจมิโอลงว่าไม่ใช่แกเป็นเลยเขียนดีดีกูด้วยมาตาสวยแล้วมีด่าเลยกูกูอันอ้อมมีไปเลยเขียนดีดีหาวันนี้ไม่พี่ลูกเว็บพี่ตัวใหญ่มีด่าก็รอเปล่าเปล่าตัวมาไม่เข้าด่ารอตีช้าหนีไปเนี่ยเนี่ยเจ้าเด็กมาป่วยยังกันทั้งหลายไปรอเอ็งกูไม่เป็นเช่นเด็กเพียงเขียนดีดีเนี่ยส่งแกเด็กพยายามกูผู้บุตรลากไปเลย สาวนั้นก็สั่งงานดูกันเลยยันนี่สองพี่ตาจ้าวไปนี่เด็กเพียงวิ่งเข้าลองเลยด้วยพยายามมาเว็บอยู่ทุบอัตวันมาเวรอเป็นเลยพยายามเช่นเพียงกูตาแต่ลากไปเลยพยายามเช่นเพียงมาเว็บอยู่ตัวเนี่ยไงมาด้วยบีรู้เช่นนี้ก็ดวงตาไม่เอเจนท์ลาไปเลยเจนเขาด่าดวงอ่ะทั้งเกเรพยายามเอาหมาทั้งบีรอใส่เทมาเลยเขียนดีดีกูตัวเองก้าวมาไปรู้ด้วยนี่พี่ไปเลยเจ้าที่ทุกท่านเนี่ยดูเจ้าที่รับตู้เชี่ยกูเช่าด่าดีกูตุยไปเลย เจดีย์จีก้าตู้เชี่ยกูเช่าด่าเรียกค่ะตู้กูจีได้ป่ะเด้ตะการีประตูกูส่องนี่ด่าเด้ปะตะการีก็จะส่งเดียวกูส่องในบงชาลูไม่จีด่าปะแต่เป็นรอประตูกูมาไม่ส่องมาเอาไปยังเด้ใส่เสื้อลูลาบิโดท้ายนี่ด่าปะตะการีตะการีย้อนนี่ด่าปะป้ายังเด้ตะการีกูเปียจูเล่เปียเก็บมาเม่กูเนี่ยมากว่าส่องท่าปะ ตะกาลีกูประตูมาอันเดียมาเป็นไหนบุเจดีจีมาตู้เย่รวยไอเทมาโจอันนี้ลีกูตีหากูไปตะเพียงแล้วนับพันเนี่ยอธิอาชาชูท่าได้ป่ะเดเจดีจีมาเจดีกูทุบปิดอ่ะพระตัวเรียกมาไปเยี่ยโจอันนี้จ้าลีกูยาบ้ามาปะปิดอ่ะชีท่าได้ป่ะรอดเดเอรีเฉยมาโรตู้เชี่ยมาเล่มากันมายามเป็นจีก้าโจดีเย่เล่าเจียนตัวดีกูพี่ได้จับป่ะรอดเด มองซากาเลยเปล่าปีมาลูพยายามมาเส้นปีโดเองกูก้ามองปีโดพี่น่ะเก็บอะไรเนี่ยมองก็ลงซามาเป็นไปเอามองนี่ปะเดรามัยน่าเลยพี่ท้าจ้าปะกงเจนคุลงก็เตะเตะกวยกวยมันมีอาอมเป็นพี่นี่ปะรอดเดไว้จงเอาเมกูไว้เส้นท้าปีโดเนี่ยน่ะพงสุดท้าเลยลูดซูก้าไปโอจีอนาโกเตะเตะเสพี่เจนโตกะลูท้าปะเดเบก้าคุยก้าอุไลมันมาตีปะลีเอาไว้มา ขวี้อู่ดังก้าป้าราตะเพียงไว้จงเนี่ยจะยาวก้าข้าวต้องเพียงหันตู้ตู้กูทุกแค่ตัวเปล่าละบาดเลยเสียขวี้อู่ดังนี่จ้าเลยนั่นไม่มาข้าวหุ่นในตู้เลยเนาะเสียไม่ประสบกูไปช้าจังข้ามามาเปล่าเลยอาจารย์จะไปพิจารณาก็ตัวบาดเลยได้โอจีเอข้างว่ากูเช่าเดียข้ามาแต่ข้ากูเล่นเนี่ยขับเบียนเบียนต้องเลี้ยเจ้าเข้าเลยบาดเลยได้เช้ากันนี่เล่าช้าดังกูร้องว่ากูไม่ใช่ยาบ้า ปัทมาเจนเธอเจอปูมูเปลี่ยนทางสวนเลยถ้าข้ากูเข้าไล่ป่าเราเลยเอรีข้ามาเราประตูเลยเทก้าทุกเกตุมีดังกูจ้าไล่ชาวป่าเลยจันโอรุป่ะจันโอรุสุราประตูเล็กกว่าดีชะนักป่ะชัวร์ทาริอาปูทิลูมีกูตัวเจนลูกาเนไล่ปูไปลูช่างมาละขมยาไม่ชาบุเทก้าเบียดเนี่ยเป็นอาลูมาเจนไอตัวป่าเลย ไอ้ที่เรามาตั้งมันตัวชูเรลีดันเพียงทุกแค่ตัวสับปิดอ่ะเปลี่ยนไปเลยกูนี่แบบยาลุงอาก็ได้ปิดอ่ะเจ๊จีนี่รู้ป่ะคาถาเป้ไอ้เทก้าลุงมายิ่งยิ่งยิ่งอยู่เปลี่ยนโซยเนี่ยแต่ข้าสิ่งกูชอบลาปิดอ่ะแต่ข้ากูเพื่อนไปไล่ป่ะเด้ขมยาลงว่ามาลงเด้เฮ้ยไปยองอันนั้นเนี่ยลุงดีก้าไอ้เทม้าลุงจีกูวันชูท้าปิดอ่ะแล้วกูจูเนี่ยได้มา ต้องนอนท่าไรป่ะเด้เพี้ยงเลยไม่รู้ปารมลูเลยแต่ไอ้น้องกูไม่น่าปิดอ่ะช้าหนิเด้ลูเรโกจีปิดอ่ะล้านปิดอ่ะอ่อนหนิเด้ข้ามาอนาคตชีเด้ลูเดียวก็เลทเทมาชีเด้เต็ดตาโตช่างเพี้ยงแต่มาโจเนี่ยโตท่าเด้ลูจีเอ๋กังกูใช้ช้าไรป่ะรอเด้เปลี่ยนท่านเนี่ยใช้เช้าก้าวมาตุยรูพี่เส้นปิดอ่ะแต่ที่เล็บปิดอ่ะไม่มีตัวป่ะเด้ฮัลโหล เอ้ยงาคู่ไปรักกันไหมไอ้ยาเรามาอเมียนท่าปิดอ่ะ
ye chou mian na de awe a sa le ba de pi de naw ma ka maung pi do se yong go thwat da khe ba de se yong go yauk de akha ma thae jaw ye akhan go twa lai ba de thae jaw a ba blo phit da le khaw ma dan ya cha pi do ywa da de la pi do po ja da be dan ja ga nen ne pyin do tadi do lit ni dong be lo at da go do nga lauk pi tha ba de a ba ai lo phit da ywa ga lu di ga blo ti da le mana bai ma no po de mai ma ga no po yin de chan tha ga ywa go twa pi do a chang cha lo se yong go yauk la da be so yin sia shi da ma shi ba wo kya la twa pi do ji ja me phat chaw ne atu u min thon shi ya a khan go twa ja ba de pi de naw ma a che a ni go chi pi do u min thon ga tadi ma ja de ba khaw ma pat di si tha de u min thon ma ga tin paw ma pat lat a ni a tha ne tadi ma ja de ba phat chaw ဘယ်နဲ့ချက်ချုပ်ပါလဲ၆ချက်ဘာတွေဖြစ်ကြတာလဲမသိပါဘူးကွာအပါတတိယမှာပဲမေ့ကြည့်ရတော့မယ်ဖက်ကြောင်မှာတခြားလူနာတွေကိုကြည့်ဖို့အတွက်ထွက်သွားတဲ့အခါမှာတော့တီဟမှာခုံတလုံးကိုဆွဲယူပြီးတော့ထိုင်လိုက်ပါတော့တယ်ဦးမင်းထွန်းအတွက်လိုအပ်တဲ့ပစ္စည်းတွေကိုယူလာဖို့အောင်တိုက်ကိုလည်းဖုံးဆက်ပြီးတော့မှားလိုက်ပါတယ်အချိန်အတော်ကြာတဲ့အခါမှာဦးမင်းထွန်းမှာတတိရတာပါတယ်အဖေကိုကြောက်နေရတယ်။အဖဆေးရုံကိုကြောက်နေရလေ။အာမျက်လုံးကိုတစ်ချက်ဖွင့်ကြည့်ပြီးတော့ခေါင်းမူးလို့ထင်ပါတယ်။မျက်စိကိုပြန်ပြီးတော့ပိတ်ထားလိုက်ပါတယ်။အဖဘလို့ဖြစ်တာလဲ။ဟမ်ချော်လဲတာလား။တီဟအမေကြောင့်ဦးမင်းထုံးမှာမျက်စိဖွင့်ပြီးတော့အတန်မာမာဖြင့်ထိုခဲသို့ဆိုးလာပါတယ်။အများအတိုက်ခံရတာ။ဗျာ။နာစေးုံကနေအခုဆင်းရင်လေဆရာဝန်ကိုသွားပြီးတော့ပြောပြစမ်းပြောလို့ရမယ်မထင်ဘူးအပါရဲ့စေးုံကလူနာကိုစိတ်မချရင်ဆင်းခွင့်ပြုမှာမဟုတ်ဘူးပြောမှသာသွားပြီးတော့ပြောစမ်းမှသိဟရာငါအိမ်ကပစ္စည်းတွေကဘာတွေယူသွားလဲဆိုတာငါကိုယ်တိုင်ကြည့်မှသိရမယ်ဦးမေထုံးမှဇွတ်တရုတ်ပြောနေတာကြောင့်တိဟမှာစိတ်ပြတ်သွားနဲ့ထက်ကျော်ရှိတဲ့အခန်းကိုထွက်လာပါတယ်အဲ့ဒီခါမှာတော့ထက်ကျော်ကသူ့ကိုယ်တိုင်လိုက်လာပါတယ်အဘသတ်သားပြီလားအေးငါဆေးုံကနေဆင်းကျင်နေကွာငါအိမ်ကဘာတွေပါသွားလဲမသိဘူးအဘအခုလောလောဆယ်တော့သွားလို့မရနိုင်သေးပါဘူးခေါင်းတအားမူးနေလိမ့်မယ်ကြရဲငါသတ်သားပြီဘာမှဖြစ်တော့ဘူးငါသွားလို့ရတယ်ကျွန်တော်ကဆရာဝန်မှာအဘတခြားနေရာမှာသာခွင့်ပြုနိုင်ပြီမဲ့ယောဂနဲ့ပတ်သက်လာရင်တော့အဘကျွန်တော်စကားကိုနားထောင်ရပါမယ်ထကြောကထိုခဲသူပြောတဲ့အခါမှာဦးမင်းထုံးမှစိတ်ပြက်စွာနဲ့မျက်နှာကိုတစ်ဖက်ကိုလှည့်သွားပါတော့တယ်။ဘာစကားမှလည်းထပ်ပြီးတော့မပြောတော့ပါ။အဲ့ဒီအခါမှာတီဟာကထိုခဲသူပြောလာပါတယ်။အဖကျွန်တော်အဖအိမ်ကိုသွားပြီးတော့ကြည့်လိုက်မယ်လေ။ဦးမင်းထုံးကအဖြေမပေးပေမဲ့ငင်းဆန့်ခြင်းလည်းမပြုတ်တာကြောင့်ခြံစီကိုသွားဖို့အတွက်ပြင်လိုက်ပါတယ်။အဲ့ဒီအချိန်အောင်တိုက်မှာခေါင်းအောင်ဆောင်ချက်တော်နဲ့အခြားလိုအပ်တဲ့ပစ္စည်းတွေဖြင့်ရောက်လာပါတော့တယ်အောင်တိုက်အဖကိုအကုန်လုံးလိုအပ်တာလုပ်ပေးပြီးရင်ငါနဲ့လိုက်ခဲ့ကွာလူနာမဆောက်အောင်ဘူးလားအကိုထို့အခါမှာတော့ထက်ကျော်ကဝင်လာပါတယ်မရှိတာပဲအဖအတွက်မပူပါနဲ့ဟုတ်ကဲ့အကိုအောင်တိုက်မှာပစ္စည်းတွေကိုပြင်ဆင်ပြီးတဲ့နောက်တီဟာကခြံကြီးစီကိုသွားဖို့အတွက်ပြင်လိုက်ပါတော့တယ်အဲ့ဒီအခါမှာဦးမင်းထွန်းကတော်ရဲကစာအုပ်တွေနောက်မှာရှိတယ်တီဟာဟုတ်ကဲ့အဖအဲ့ဒီနောက်မှာတော့တီဟာနဲ့အောင်တိုက်တို့ဆေးရုံမှာထွက်ခဲ့ကြပါတယ်တီဟာရဲ့စိတ်ထဲမှာလည်းဓမြတွေကတီတိယတနာဒေဝီရဲ့အလောင်းကိုတော့ယူမှာမဟုတ်လောက်ပါလို့လည်းတွေးနေမိပါတယ်ဝိညာဉ်နိုင်တဲ့ခေါင်းလောင်းလေးကိုလည်းတွေးအောင်ရှာမယ်လို့လည်းစိတ်ထဲမှာကြုံဝါလိုက်ပါတော့တယ်ခြံထဲကိုရောက်တဲ့အခါမှာရွာထဲမှာလူကြီးတချို့ကတိုက်ကြီးရဲ့အဝါမှာစောင့်ပေးနေသည်ကိုတွေ့ကြပါတော့တယ်ကျွန်တော်ဦးမင်းထွန်းရဲ့တူပါလူကိုမသိပေမဲ့ကားကိုတော့သိပါတယ်ဒီချံကိုခဏခဏလာတယ်မှတ်လားလူကြီးတွေထဲမှာတယောက်ကထိုခဲသူပြောလာပါတယ်ဟုတ်ပါတယ်ကျွန်တော်ရဲ့ဘာကြီးကိုကူညီတဲ့အတွက်လည်းအားလုံးကိုကျေးဇူးတင်ပါတယ်ကြားပါတယ်ဗျာဦးမင်းထွန်းကကျွန်တော်တို့ကိုရွာသားတွေကိုမဆက်ဆံပေမဲ့ကျွန်တော်တို့ကဦးမင်းထွန်းလိုအပ်တာရှိရင်ကူညီဖို့အဆင်သင့်ပါကြားပါတယ်ကျွန်တော်အိမ်ထဲကိုဝင်ပြီးတော့ဘာပစ္စည်းတွေပါသွားလဲကြည့်လိုက်ပါအောင်မယ်တီဟာနဲ့အောင်တိုက်တိုက်ကြီးတဲ့ကိုဝင်လာတဲ့အခါမှာ
ชาวรูจีเร่มาได้เอพยามาเป็นเจ้าเชี่ยเขี่ยชาวบ้านเลยอากูเทม่าเลยชอบบ้านนี้ละเป้เอออ้าวได้มาดีเอ็นจีเร่กูจะข้ามาชาวปุตุมเข้าป่ะที่ฮาร์ดิฉันกูลาเรียนอ้าวได้กูจะข้ามาข้อมลากันป่ะฮะอากูโฮมาอ้าวได้เอ็ดที่ตะลันอัตยาที่ฮาร์มาแลมบิดอจีเร่เด็กข้ามาวิโยอันนั้นจีก้าโจรังกันเลยตะลันจานีป่ะเด้ เจ้าเรียกส่งยืนรูดียาออกไปกันเลยแต่ละเจ้าหนีเด็กปงเซียนพี่หนีไปเด้ไปชมบ้างว่าไม่อะไรขนาดนี้งาโตชาเลยผมเองพาพี่มาไม่ได้บอกกูฉันว่าจะต้องอยู่ท่านี้เด้ไม่ก็รอดีแต่แกก็มาตัดดีเก็บไปที่ยามาเราสาวเสียงกูทับไปด้วยสาวที่กูเพ่ไปด้วยต่อเรื่องกูชาบาร์เด้สาวเสียงมาถ้างาเรื่องสิ่งเดียวเพียงแต่ถ้าเช่นชาหนีชาบาร์เด้ มาจามีมาเสียเอาส่งอัตมาสาวเรียนน้ำมาตัวเรกูด้วยเพียงช่วยได้บ้างหรือเปล่าเอาแต่ละเบื่อเลยกูตาบากว่าพวกคงไปกับทำมีบาชูละแกโอเคกูแต่ยี่เรามาชีเรื่องเช้ามาอาเนี่ยลงหน้าตาเพียงน้าพักกูทำมีทบีดอเช้าราชาบาร์เดอาการนั้นเด็กการีมาป่วยเลยตาเพียงปีดอมวยน้าปีดอชาท้าบงชาบาร์เด อาบ้าอุ้มเมนทองเย่เปียสีด้วยมาป่วยเลยตาชินีไปเลยอ่ะกูว่าพี่รู้เลยพารู้เลยกูผมมาจีจังเอาได้งานมิวสิ่งมาด่าล่าสุราจีจังมาโอ้ตีรีเชิญนาเดวีอาข้างท่าเดอาข้างตะกามาป่วยเนี่ยดีกูทำมีอะไรอย่างเพียงด้วยนี่ชาบาร์เดอาข้างตะกาป่วยเนี่ยดีกูเย่อาเทม่าบาชิรู้เลยอาข้า ดูดีเท่าไรอ่ะข้าพี่ฮะเอาได้มาดูดนองชีดนองเพียงนี้ไปด้วยตีหายเอาเจ้ากูก็ท่าไรไปเลยนะทว่าไปด้วยจีจังไหมเอรีลองกันงาด้วยตีไปด้วยเย่จีเดียกว่าอ่ะแค่ไหนมาเมาเมนี่ด้วยกูเย่ไปด้วยเลยเจ้าเสียเย่กูเย่อ่ะมาไล่เช่นนี้แกกว่าตีหามาเสียไม่ใช่รอบไปเนี่ยแต่ไม่ทว่าไปด้วยแค่สิกูเช่าต่อไปด้วยเด้ หาได้ไหมกูเย่จนเราเที่ยวเที่ยวไม่เย่บุตีหาข้างในกูมองเห็นกันมาต่อเรื่องกูจีได้เด็กข้ามารอแต่เมื่อเรื่องกูใส่ใจต่อเรื่องกูพี่ปีรอข้างในกูเพิ่งเกิดเจ็บพี่ป่าเลยข้างในกูจะมีทบีรอจีได้เด็กข้ามาแม้ข้าวเย่ปงมาปุ่นได้ปีรอเช่ามารอเราไม่ชีรอปะกูข้าวยี่เอ้ยเอรีข้าวเนี่ยมาเราไม่ชีรอปุกว่า ตัวบาบีกว่าตีหายเสียบีจวนเนี่ยอดันยองเอาได้ก็ทุกข์ให้ตัวสู้ได้ปะเดี๋ยวเราก็กูก็พาลุงลุ่ยเลยกูย่ะเมื่อสิ่งกูพงศ์เสด็จเข้ามาลีกูไม่มีละไม่มีเลยกูเอ้ยเอรีเข้ามาลีก็เอรีเข้าเนี่ยมาสีเดียร์ลองไหมพี่ฮะเอาได้ยังยันหน้ามาตัวไม่สีรอปะยันเราต้องจีพิงตีหากูจีบีรอเข้ากูแล้วโยทุ่นให้ปะเดี๋ย ที่เขาเนี่ยก็ลองกับพารู้เรื่องไปด้วยพงศ์สัตว์เลยว่าพี่นายมุทินเนาะกูไม่ได้มาชี้เรื่องลองกูมาทุยกันลุงอาเปียร์ละแล้วมาขนาดด้วยไม่รักขันปะแกท้าปะพ่อจำไหมโอเคกูตัวนี้เอามาขันเนี่ยมาเปลี่ยนท่าลาบีรอเอ็งกันกูจะเรียกขามาที่ฮักก็เข้ามาเว้นไปด้วยท่านให้ปะเดอเอาได้ที่เอ็งจีเรียกเปียสีรีกูพารู้เรื่องไม่เท่เลย เอาไว้เทปนี้อาจารย์ต้องสั่งพิเศษเพิ่มมาบ่เอเอรีพิเศษด้วยอาลุงฮะมาตาพิเศษด้วยจีเป้พี่ฮะเอาเด้มาตาพิเศษเรามาอากูมาเตะส่งในลุยพิเศษมาบุโนอันนี้ส่งตรงแก่เด็กหนึ่งอาเซลูกาพิเศษด้วยช่วยส่งให้บ้านชาวเนี่ยชินได้ไหมพารีเลกูย่ะอาปากามาตาพิเศษด้วยกูพารุมย่ะอันนี้จะโน้ตทาร์เลยเส้นอาลุงมาชาบุโนลูดูกูเสร็จเดียว ตัววัฒนาเนี่ยตัวบอกว่าท่าบ้างานพิเศษกูเสียดายชีดีเลยไม่ดีกันเลยสั่งเลยบ้าทุกแก่ตัวพี่เอแกเนี่ยมาตีรีเชิดหน้าเดวีวันยังกูเทิงจงไหนเนี่ยวันยังไหนเนี่ยข้าวนางลีกูได้ไปดูชาบาร์เดตัวบ้าตัวเล่มาด้วยเด็กเพียงอุ้มเมนทองเอ็งแกเนี่ยกูเวลาไปดูนี่อันนั้นชาบยังบาร์เดเวข้าวนางเนี่ยดูดาสุดูชาตัวข้าวนางดีเป็นมาด้วยเด็กสมมาเสียชอบไปดูเอแกนสิกูเจ้าหน้าเก็บบาร์เด
变这样呗。啊，过下来比谁对比了？我对吧，我过。哎，你妈出来差不多。哎，你妈上来的小路子里过地下个，拖开都漂白的。正好哎，我多看看呗。我如果接触的那路，差不多漂白些。正好路来变好呗。干嘛呗？我们通过来这边没得路漂来吧？好看吧？小路子里出来了，地下路来。干嘛比较偏开跑道的？年年少年看嘛，谁用过地下小道比较？我们通过两百路南上片，我也想个老大妈的要过，可大开跑的。阿爸，阿爸过都两百上不来没？阿爸路阿达开嘛？阿拉个先没起步，没用过小道了，我看那嘛两起的了，没洗澡不阿爸？我们创业面那嘛？那车别发白的，那天让我阿对阳来比较下没，阿爸，我为考量来没对到我阿爸，该啥么事不？第一让阿来这个老阿妈偏爱马不挂，俺哥这比较讲话里的，我们创业面那个开餐楼里吧的，他面在这个八百路让我嘛，绝比较就多大来没提不呢阿爸，底下嘛对头三的路没来这看嘛。我没他妈偷开头表白的，没他妈的个来比装没来吧的，然后把皮肉带多大来路，爸家来十几百，爸妈弟弟些的呢，他物业问人过来呢，康老师弟了呗，康老弟俩人，然后他变比装为了妈妈不啦，哎，你看嘛，爸变比装靠头下来的，每天下的手比装嘛表那个，啊，过去从人家背过当乡里嘛不提不过。在庙里的两个爸妈搂搂下妈妈把我爸爷，吃的那嘛庙里嘛不。哎，你看嘛着，我们他妈第二个没听俺的阿姐呢，起来把着的。明天俺阿爹将十比多嘛表演搞没了，俺使用俺三个伢的，表多的两个来比着下呗。叫侬来来没来爸爷，不老不，俺老俺老没。第二嘛爸妈十比多表着吧。都可拉的不用个，老他妈的个！我每天都来六二大队个六比步，马开比着，谁想嘛变了开跑的？因个小队干嘛？俺大家偷开头输跑的。阿哥，阿哥那个碰哪的？不要碰嘞！阿哥表的，我靠那个让碰死的。底下嘛，新闻的啥呢？连阿面呗，俺大哥没来跑的，把票的俺大，明明表什么？阿哥死了嘞！没洗不熟了，碰巧到的。阿哥，碰面时路妈妈来不了，妈今天妈妈下午过夜，碰过吃钱吃到的。阿呆，没叫你弟弟嘛啦？好的，哥。阿哥表路阿郎个碰上他熟了，两里的阿哥呀。没阿嘞，没两个叫你到那边，他没哭他哥，那一瞧病他没啥没。好的，哥。第二嘛，看那个文笔了。阿会啥来比着写错吧的？写错来家长留来那个人生倒吧的，阿拉家母路因写过出来比着，第一个骗他吧的，阿那为嘛俺大家偷开头占比着表吧的？阿哥，他们啥路家比过？哦，哎哎，他们啥部队？阿那陪过为哪比着？俺大爷都他们啥家吧的？那他个何干嘛的是个跑来的？俺写的是个的撒开来吧？不会用过了，哎里，俺家不会用的，哎呢不会用，他别断你的，他卡的立马变过断了哩，好吧嘞，啊过来，我嘛不如偏慢过没地方不，俺在这家长底下嘛，啥的啥他们我下来吧的，俺不如偏你路嘞，第一月底楼价略比较，俺嘛新闻上的阿哥个，过年路路阿堂路路碰色的都能对着嘛呗。白路撇断蛮古没地方不？那阿罗哥也看他家那古吧，没那么来地方不？昂大爷，阿哥，碰上来干嘛哩个？小叔来冒了，小么说吧不？都阿错嘞，撇。第二个昂大爷，谁嘛满地也拉手嘞？阿进来进来吧的。阿哥，阿弟干嘛哩呢？对，真好可撇，巴拢不落嘞。面部的夕阳，激情了吧，阿哥呀！俺的面部表情嘛的瓜，
ถ้าพี่แม่งาโกรธนั่นทัดทริปกูมันจะยาเทพุพี่นี่ละตัวนี้เรียนยากูกูไม่ได้หูละตีเลยเต็งใจมาเราตัวใหญ่กูสิเลยแต่ขาดเลยงาเอากูกูตัวพี่เราจีดเลยกูบาดีอุ้มแม่ท้องเองก็ร้องว่าเอริกามาเล็บละงาเรศเส้นสายลมยาวพี่นี่เลยกว่าหัวร้องว่าลงแก่เรนเนี่ยต้องยาวแล้วก็ร้องว่าเต็งใจก็เอากูก็เขียนตีรีสุเรนนั่นแม่เนี่ย งานนี้ด้วยกันก็นี่ต้องอย่าเล่ากับเราเช่าจีเน่เขียนที่รีสุเรนนั่นแม่เป้กูเอรีนักกูก็ซ้ำๆมุ่งมั่นในบุญละไปรู้เอาได้สักการจังตีห้ามาเส้นสายลมจะพิลาบาร์เดนักขุนสรงก็เลยดูดีรีบาตัวเนี่ยพยายามมาด้วยรักกันเลยมองยิบยิบอย่าเช่นบาเส้นสายลีกางก้าจ่าเลยพิลูตาในบาร์เดเขียนที่รีบารูเบ้พิพิกว่า งาตู้กูด้วยเช่นเดียวตัวเนี่ยจะขาดด้วยกันละงาคุณมีเรื่องกูติดยานี่เองอากูมาเข้าสู่วารีกาลูกูเลี้ยบยาได้เด้อเขียนตีรีเลือดรูปเล่าไปเลยเลยกว่าเลี้ยขานายเม่ตัวพี่งาคุณยังโยกากาโร่ส่งนี่เองเอร่าอ่ะเชี่ยโยกากว่าอ่ะเชี่ยโยกาซาร่าซาทำไมกูเลสซาตั้งหลายปีแล้วเอ็งเชี่ยกูทักกาทีวีไทม์ปีแล้วจีนี่ไปเลย พงก้าจุดเดียร์ท่าบิดอมีแต่เพียงพงก็เก่าบิดอไกลไรปะเดฮัลโหลงาตีฮะเบบี้ป่วยจังกันละมันจะไหนรู้ได้กว่าท่าเบ้เขียนดีดีก็พงเสด็จมาบิดอท่าบิดอไกลไรตัวเลยป่วยจังกันแล้วบิดอเสด็จปงพี่นี่ได้จังรู้อะไรกูมาบิดอพงชาไรปะเดทีวีจีเนี่ยชาไรเด็กข้ามาเอเชียนาตะเพียงเอาไทยกูทุกข์ให้ดูพี่ไรปะเด เอาได้งาแค่นี้มาสิหนิเม่พงนายงาอุลาบิดอโน่ไรปะโอเคอะกูแค่นี้ก็เวลาบิดอกระเทียมพอมาได้บิดอไอไรปะเดไอเชิงงาเราจะพี่พี่เนี่ยคงโน่ลาบะบีแต่แกน่าเย่เชื่อไปแต่งกูจ้าเด็กข้ามาไอเนี่ยมาสักคะแนนโน่ลาบะเดไอยาไปก็สบายบ่มาพงมาโจดีเย่ท้าบิดอมีเด็กตั้งกูจ้าได้จ้าบารอเดตียามาพงกูเก่าบิดอไกลไรปะเด ฮัลโหลตีฮะป้าพวกนี้ก็จะเข้าขึ้นในชีวิตเนาะตีฮะมาอันอ้อบิดอวันถัดรู้ตัวบาร์เดอาจารย์กูเลยไม่รู้ตัวบาร์เราเดเฮ้เข็นที่ดีมั้งล่ะเข้าบาร์เลยกูเย่เข็นที่ดีป้ากูไม่เป็นมาเลยแต่มาลงมาเลยเอรีแต่มาลงเป็นมาสิเลยเปล่ากูไล่ด่าแกไหม ชีโร่ตานี่บารอดเอ๋ยเปล่าป้ากูจะเอาลูกลากไปบ้างไหมกูเย่ลาเชื่อลูกละเบกูลาไม่เลี้ยบเดินใจงงเฮ้ตีฮามาเล่นตัวปีโร่ป้าสับปีโร่เปล่ามันไม่ตีหรอป้าใส่เทียมมาเลยเขียนดีดีกูลงสามาด้วยเจนนี่มีบาร์เอ๋ยไปรู้เลยกูมาลาเชื่อลูกมันละไปรู้มาลาเชื่อมาเลยเบรอลาไม่เลี้ยบเดียว กูเดียวเทไปลามาเนาะลากเวนี่เนี่ยสนานายกองบิลีลากันไหมชิมอตันเนี่ยดูพงษ์ทางกับพี่ตัวบิดอแต่พ่อมาพงษ์ชาลูตัวบาร์เดตีฮามาพงษ์ก็กูชาลัยบิดอเอียบออกมาทันเลยบาร์เดตูพี่เปียนี่ได้ด้วยกูอันมาเด็กเบล่าเอียมาด่าลูวิกเวมยานัยเอาพี่มีบาร์เดไม่พี่เปียวเลี้ยงเอากระตุกแค่ไหนมาสิเดจะเอาวัตถุอารมณ์กูเทไปไม่ทันเนี่ย ตะคุเจนไล่ปีโร่จิมีปาร์เดตาเบียนตะคุกูแค่เลี้ยงไล่ปีโร่ลาเม่ลากเวียนยาเขียนดีดีเนี่ยเชิงสูทายาสิโกตัวเมย์กิซาเซนายเน่เอ้ยพี่โร่ตัวปาร์โร่เดน่าวันนี้มันเนี่ยซ้อมมาเสียงกูตีฮาทัลลาปีโร่ถ้าเจ้าจี้อาขังกูเว็บีถ้าเจ้ากูดีปาร์เดตีฮากูมีมีเจ้ามาถ้าเจ้ากูทุกข์ให้ตัวสูปาร์เดเฮียตีฮามีปาร์เสียงมาไม่ใช่หรอเฮ้ยเบกูตัวรู้เลย มาเริ่มตีวูปัตุมาไม่ตีอย่างโคบิโดเสียนตัวรับพี่ไหมงาลูน่าสั่งทักกันรับไปอ่ะป้าก็บรรลุเรื่องอะไรกว่าเมื่อลูกไม่มาตัดตัวบิโดไม่จีรตีหายตีฮามาขำยำยำไปอุเมทโฮนี่ก็เลยลูน่าสั่งกูทักกันบารอดเลยตัวรักกูยังก็อุเมทโฮกูสั่งไปเลยลูน่าสั่งกังลีก็ยังรับบารอดเลยเสียป้าเสียงกันนี่ทักทักไป
เพื่อเช่นเอาไปเลยไม่มาทับบุล่ะมันอะไรน่าอีหลอกอาเสียเอ็งน่าตัวไม่สบิรอทัดทัวร์อ่ะเดี๋ยวมันอะไรเนี่ยเอ็งน่ากูจะโน้ตไล่จีรอมาดูรอบุเสียเอ็งงั้นสิกูเช่นพงศ์สับปอกูรอกว่าแต่จะก้ามตัดตาดีบุเสียงก็ทัดทัวร์เลยป่วยจังก้าลูน่าสังกังลีกูอ่ะเปลี่ยนเดนี่ไปไหมตัวบ้าจีเอ๋ลูกชิ้นอากูแต่จะทัวร์ลูกเด็ดเอ็งกูตีทารามบุเปลี่ยนท่าส่วนเนี่ยสับปีรอมาเปลี่ยวรอบ่ะ เอริกเรียนบอกว่าพิซซี่เรื่องเต็มไปงาก้าวไปตีนไหลป่ะฮู้อาบ้าพี่นายพี่น้าออกมาป่ะไม่ใช่เนี่ยรามาพูดเอาฮู้เข้าใจกูกาวเรียมาพิซซี่เรื่องเต็มไปด้วยทั่วไปตัวนี้ดูเสียวมาทั่วลาบีการ้ากูชอบลาบาร์เดอะกูกาบออกมาเต็มมาละประเด็นเนี่ยจะสิงหาไปได้ไหมพิซซี่เรื่องเอ็งกูปูไหลป่ะงามาตัวเดียชีดีเลยเข้าใจป่ะกู เสียงเวเนก้าตัดสินใจกูที่ห้ามห้าปีได้ป่ะเดี๋ยวปีเดียวมาตัวกับบอกกูทับไปด้วยอุเมทองเนี่ยเช่นจีสิกูมาถ้าลากไปเดี๋ยวก้าวมาเช่นเนี่ยไปตัวอับบาอุเมทองก้าเจ้าตัวเรื่องกูไปดูได้ไปด้วยชามเลลูด้วยนี่มีป่ะเดี๋ยวอุทองเมียเองกูได้แค่เดี๋ยวทำยังไงก้าชาตัวจำบูชีเดี๋ยวปีสิริกูมาจูบเนี่ยตัวอัตเตอร์ขัดหาเดี๋ยวแค่เนี่ยมาหลังกูป้าเจ้ามาลู จุดว่าแต่เลยสูดเลยจังกูเลยเส้นสายลมไม่ใช่หน่อยอ๋อพี่มีป่ะเดี๋ยวอุเมนทองเนี่ยเองก็หลังกูตัวเสวินสาระก็หลังหาเคนดีดีเนี่ยยกเชนคุยลมไม่ใช่อ๋อดูเนี่ยเช่นแบบพี่ป่ารอดเลยแต่แกรู้ด่าเคนดีดีฮะเขาเนี่ยก็หลังสูดเลยเนาะแต่ยังงูมาไม่ได้เลยเคนดีดีสูดเลยเอากูเลยก็หลังก็ไปดูเย่หลังเลยสาดเพียงมีมีด้วยบีร์เส้นสายตัวเลยพี่ก็ไม่ใช่ป่ะก้าวเลยมองหลานยังเนี่ย อุเมทองนี่เดชเนี่ยกูชอบทำอะไรแต่เอ็งจีเอชีกูก้าวเข้าใจไรบีโร่แต่เที่ยวกูเป็นปุ๊ดก้าวเสียสิกูชอบทำบีโร่จีไรเดียข้ามาตัวข้าทำเลยแต่ก้าวตาตัวยาบีโร่แต่ก้าวเอ็งละกันมาซาดาตองเนี่ยทำดีกูเพื่อได้ชาปารอดเองเฮ้ยภาษาไม่ว่าเลยสาโกจูบีโร่พี่บีโร่พลายเดียข้ามาโร่ตีฮะงาดังกูชาปูเสียงกงกูทัดทัวร์เลย อุเมนทองสาโกน่าจะใจพลายบิดอเปลี่ยนบิดอเข้ากันเอ็งจีไอเทโกเทปบิดอกามังบิดอป่วยจงกูทักเข้าไปเลยป่วยจงกูยาวเด็กข้ามาแม่นี่จะกูต้องมีการทุกข์ให้ตัวสู้รับไปเลยเสียเสียกูรู้เดียวกับทั่วทั่วลาบิดอไปตัวเลยไปกันรู้เลยที่ว่าเสียเอ๋จะบุบอัตรากันไหมไหมจะเป็นก้าวหนึ่งเสียกูไปได้รู้เพียวบิดอเปลี่ยนบิดอทัดตัวเลย ไอ้ลูกไปตัวเลยเท่ากับเป็นมาเลยเสียไอ้สบายบ่เอากระเทือดอะไรมาเทือดทับบาร์เลยโอ้เอ๊ะแม่นี่จะกูต้องมีงาพี่บีร์อ่ะยี่สิบเอ็ดเดือนนี้เด็กกงการสิโก้ทัดทับบาร์เลยที่ยามมาเลยพาบีสิบเอ็ดเลยลูกตีเจนต์เพียงเอ็งสวยกูเพื่อนบีร์อ่ะเฮ้ยเพียงเอาทับเลยเท่ากูพี่ได้บาร์เลยอืมเท่าเท่ามาดูเลยจ้าเด็กแต่ถ้าเพียงทุลูกทับเลยไม่มาบ่เอ้าเจ้า เออโอ้ลูกตัวบาดเอ๋ลูกออกมาตีได้ลำบากสัวทุลูกทาร์เด้ปงตาหน้ามาแต่สิลูกตาตัวเย่ปงเนี่ยชั่วสุดดูนี่บาดเอ๋ตียามาเอรี่ยูทูกเลโก้อาตามาบิดอสับเหว่ามาเทียนหาได้บาดเอ๋เชื่อมาแค่สิเดเอรี่ยูทูเลี่ยมีลงดีกาตัวใส่จีนี่เดลูเทียนี่ชาบาดเอ๋ลูลูนี่เนี่ยเบ้เชื่อถือเลยกาท่าลาตาพีเบ้กาเอาไว้พีเอาท่าไล่บาดเอ๋กูทำยัง ขนาดเราบ้างเปล่าโอเคเสียกงพี่สิรุ่ยเดี๋ยนี่เดี๋ยนี่ยามาเราช่วงนี้เดี๋ยวกูต้องมีงาตีฮะกูต้องเนาะพี่ก็เลยชอบทำอะไรทำยากูต้องมีขมยากูไม่เสียสิรุปะบ้าไม่รู้เลยเสียขมยาปัจจุบันดูโชว์ทุกโรกด้วยบุล่ะตีฮะยังไม่จังโชว์ที่ยากูต้องมีมาบ้าเปลี่ยนบิดอพี่ยามมาตีเชี่ยนี่ปะเดี๋ย โอ้โอ้นายเจ้าดีด้วยผู้บาดเสียเข้าไปกูขมยาโก้เจ้าทุกข์กูเปียไหมขมยาด้วยบุเรเจ้าทุกข์ด้วยเด็กก็สวยเนี่ยพาเจ้าทุกข์เลยสุดละเปียเปียปะเข้าไปปะกูตีห้าสบายบ้างมาเอาไว้เพียงเอาท่าเดียเจ้าทุกข์กูกูทำเมียกูเปียบอดว่าเอาไว้กูสวยไปด้วยแล้วไรปะเราเด้เอ้ยกูทำเมียพาไปรู้เลย อันออทัยแลนด์ตัวเรอหมูอาจจะพี่นี่เด็กกูดามีงูจีเนี่ยตีห้าก็ไม่ได้เช่นปะ
ตามเมรอจอดูเบสิอาบาเมรอเลกูดอมเนี่ยอดีตเจ้ารู้จันโอเล่ไม่ตีบุสิอาอันนี้อาบ้ากูจอดตัวรงอาชัวร์ทายนักกูมาตีลูจอดูกูตีเก็บปูเลยตีฮามาเซเว่นซาตัวบาร์เดเบรดวันนักกูเนี่ยท่าทางเลตีเองจันโอกูเปียบยาบาร์ดาชัวร์เอโก้มาคังสัวหัวมากูท้าสีเปรียดเลยอืมท้าสัวเองตุกูไรงะ แต่เนี่ยยามาส่งไปเลยภาษาจีนเนี่ยจันโอรามาจะได้ยินถ้าละเลยอืมกูทำยังกูพามาสับปีรอมาเปลี่ยนเอาไปเนี่ยโจทุเรกูแล้วเนี่ยตีอาจ้าการพิจารณาจีนไปเลยเนื้อเรื่องตัวเลยหันเพียงพี่พี่ลาบาสว่าทุสิทธาเลยโจทุกเลโก้แต่เนี่ยยามาส่งพี่ปู่สุรากาเลยนั่นมีอะไรก็งบยามาเลยเอรีเฉยมาโรวัยยุ่งเฉยมาพิสิทธิ์เนี่ยกงกาสีมาอาคเนสูเรอตังกู จะได้ชาบารอดเลยกูทำยังตัวพี่ตัวจีเลยอ๋อพี่ทำอะไรไม่ได้กูเข้าใจเสียกูทำยังมาเสียบกูพี่ทว่าตัวพี่จะมาจามีตีหาสิกูพี่น่าพาร์ดเลยเสียเราต้องมาเรียกพี่สิเดนเนี่ยกำบกับพี่จะรักเสียเสียงกูมาพี่ไม่กังวลพาร์ดเสียพี่มีอะไรมีอะไรเสียตัวเรื่องก็จะอัดทวนนี่เลยเสียงกูพูดเปล่า จนเอากูเข้ามาช่วยพี่ดอตัวกูขอพี่ดอปัสสาวะช่วยทารายปะจนเอาเสียงกูพงช่วยพี่ดอสัตว์ทารายไหมเขาเก็บภาษาโกดังมีเปลี่ยนพี่ดอทัดทารายค่ะสับเหว่ยบอกกับเจ้าทุกูน่าพี่ดอจีไรปะเดเอ๋เจ้าทุกูเย็นยันนามาเจ้าเนี่ยมาดูไปเนี่ยพี่องนี่เดี๋ยวเทมีปะเดจะสับพี่ดอมาจีดอไปเนี่ยเอาไว้เพียงเอาพี่ดอสับเหว่ยบอกเนี่ยกูเปลี่ยนพี่ดอเทไรปะรอดเอ โม่เจ้าสาวมาไม่เนี่ยจ้ากูดามีเสียงมาเปลี่ยนพี่ดอกเจ้าละปะเดเช้าเช้าเช้าวันเดียวเสียงมันเนี่ยต้องยันเนี่ยเอาไม่เดเสียงก็เสียงเป็นเลยไอ้มาถ้าพะเราหน้าใครไหนปะเปลี่ยนด้วยกงลุงกูเดนี่ถ้าขับไปไหนปะเขาเก็บภาษาจันโอเล่น้องนี่ตัวพี่ดอกจีได้ปะไหมเสียงกูได้ตัวพี่ดอกจีดอกลุงน้าวันตาละบ่เสียเอ๋อืมจันโอเปลี่ยนเอาไม่กูดามี เข้าแก่ภาษาอันเสียบงเนี่ยก็ยกทุเรศทั่วจุบิดอเพื่อนเอาเชื่อมาจัดหาเรื่อยตุยก้าสิโก้เช่าลาบิดอก้าเย็นเอาขันตะก้าโก้ต้องบิดอเพื่อนไรบ้าเดฮะตุยได้บ้าละอันเอาแทงกงสุภาพมาตุยกว่าดีมากาบมาเลิกดมาดูเปลี่ยวใจเดเชิงก้าเสียงกูปุบปุบตัวยามาตุยจังเกจิ้งพี่บ้าเลยไหมเอ็งกูจะดมมาเอาแทงกูยี่สิบขั้นเมลูเพื่อบิดอ เจ้าทุเรศก็กานเอาคะแนนกูเท่าไรบารอดเอรีนาวกานเอาคะแนนกูเจ้าทุกูเท่าไรปีกามองบิดอทักเข้าไปเลยยากาเรมองหน้าตัวโม่พ่อเวลีรีกาเลยจ้าลาบิดอแต่พี่พี่เนี่ยโม่ก้าโปบิดอเตล่าตะเพียงก้ากูพี่พี่มองหน้าชาบาร์เลยกางเกงมารอเลียสีละดานเอรูโม่ใจดังกูบ้าจ้าไรชาบาร์เลยเอรีเชิงมากาเสกูลูดิเอาไปบิดอเช่นเดียดเพียงก้าบริกูเนรัยชาลีเด เฮ้ยมาเราด่าเลยโมกาโก้วัดท่าเรือลุดิอาตัวก้ามเอาเนี่ยน้ากูเชื่อหรือเปล่าเดจะมาแล้วจะไล่เชนหรือเปล่าฮะถ้าจะสีก้ามเอาผู้จะมาที่บ้านเดจะสีดีก้าเลยบูดอาชวานีดอมมาด้วยหรือเปล่าสูชวานีเดโมจีดีก้าอันยอดมีเอ็กกูลงบ่มาชวานีลงนี่บ้านเดก้าวสาวโมกาโก้สองท่าตะเพียงยันน้ากูอธิอาชามาด้วยยาบ้าอาตังกูรอจ้าบูตลุลู ที่ห้าสิบเท่ามาเทมีบาร์เดไปกูไล่มาเลยเทียนีน้องเชี่ยเทียนีน้องมาตัวมีเย่เดินใจเทียมาสิบีโร่แต่เย่ลงกูมาเช่าเดเทียนเป็นหูเลยเนื้อแม่จีลาบาร์เดงาอดีบกับป้อมมาหมดละจะมากูไล่ไปดูปุ๊บปีบาท้องมาเลยเชี่ยมีอดมีเย่ท้องมาเนี่ยอันบุอาจารย์ที่ห้ามาตั้งหน้าตั้งมีบาร์เด โมเยเรมาเลยตะโกนสูนีปีโรเชียนี่เดี๋ยวผมชาบาร์เดเทนี่เป็นบักก้าปะปีโรมองยันเอาตัวเองกูพามาจารามเข้าปะเอร่าจังเบ้เก๋เอาข้างกันหน่อยเถอะปะโอเคเจสุดเดมาเลยเชี่ยมีอดมีมากาเอาข้างตะก้ากูพูนปีโรเทโก้พูนปีโรทายไรปะเดที่ห้ามาเลยก้ากูมองปีโรทักเข้าบาร์เดมาที่อาตาลาโดเทนี่เป็นยีนเอาหน้ามาเอ็มไม่ใช่บาปู กูจะรีบมาทำให้ดูปะเอ็งดูสิบาทเลยเขาเชนเลยเขามาปะ
Eriba miao da do lego jani bi. Lagu ni nyaro, dwabo shide. Hola, pake sale. Tilo babe. Sagago, wile jamba, piobido. Ganauji, mangani, jido de. Boga gongzango, kao, quit habido. Mianago, ati acha, mamiaba. Boma let ago, gongi dulu. Lia zirigale, de la lane. A samapia, chained de mo chain dama. Ba wanjin de kudo. Josia, gongta bade. Moga let ago, joani dape. A miodamiga, gamangani, bingo, jibido. Jesu like him, pipade. Pale, me chalula. How bao? Jamani deniali, moji di nesuro. Me? Jamani da, a mamma moda. Tapia maniale. The kegene, a samabia, jimoda and tolada. Tihama lambido, cabrego, ole pade. Do a shame, malamagan lambima. Taina bengo triada. Say tema, lano, tolide. Gano kanga da kapwenango, jabido. A muda mima, garega, simbido. Taina ben shia sigo, bibi, tata barode. Tiamale, tailambi, gago, bagia, sobido. Guido jare, lanjo de kuakuma. Mombido, tala barode. Engo jaude kama, on daika, toketo, biobade. Ago, papilale. Now mabe biomewa. Go be to kababido, piolage. Hoke ago. Gano kanga, jotugo, jubo, jide kama, a wordema, jini bido, tuzan dobe, sopaboma, sonite, we guadigo, matriatopa. Pari pinidale. Pasaga, togedo, jijola bido, jotugo, jubido, inego, wenake barode. Eganza weboma, jotugo, din halai bido, a canego winga, a we asale bido, egango, pian bido, talapade. Eri a chain on thy male. Coffee bagango can be door. Egg and ego, wing a party. Coffee yabico, bubuli tolipa. On die. Did you two lego cheese? A go wella. Mohuka. Namashigan, Puyongo, do the old habit of Pudora. On die, my Joe Tuligo can be door. Here, papito, chile party. Lejaga, a toguma, gonabe, a goya. That's she Ludadio, a time bay. Leja Gonaga, Nagua. Eddie Jotugunga, Sabido, Trickerega. Wayoma, John Rigayade, a pier piadine, Engo, Piana de Chema, Lama, Dujon, get out of go, Altaigo, Piopia Bade. A go, Piobo, Jasoe. Di Jotuga, the cuckoo, Tuchanirapo. Dice Nale, Pinandalo. Di Jotuga, Tucharara, Sura, Sambido, Giama. A go. Tenny Nango Lanjon Layada, Luma Hoyada. Nare Bama Madrita Tobuqua. Tujaraga, Gano Kanga, Guiquati, Machido Buqua. Erigama on Daika, the Kugu, Lina Swane, Sensa Daipade. Lanjon Layade, and Mudamiga, Boji, Sunido. Gina Tibido, Piatora Miada. Egua, and Mumuro Drillo Jarabe. Ago. Diodugo, Eganemabe, Tamada. Eh. Tihama Jodugo at the Echa Chibido, Lepian Cabido, Kainate Kama. Say Tema does only I swear some Mutaku Shira the Lu. Can't Sala Yapade. Nakanebe Judala Mepa. Chibamla Kuye, Pota the Kuku. Nasi Yolade Pisigo. Nasi de Niamabe Tara Gomade. A Gogali, Gunyan in a Jobida Suro. On Taye, Soyen Toga, Lidane, the Ri Pile Pade. Dobado le tihama, Jotu lego, bipido, a canego, wena kebade. Gatin bega, saji is a weboma. Jotu lego, din halabido. Gatin bogo, tapido, palalanga. Jotu go, gine yene. Tu chaswa, echinade, secha, tebido, majagemabe. E piolo, tobado de. Nyaga, the pepine, nalaya. Piacane, ejaga, dano pido. Sabweboga, Jotu lego, chile bade. Jotu go, matriada chow. Catimboma tapido, tiny lady. A can a binga, cheetah the cuckoo, jala jala jaw. Catimbogani, pinions one, sena pido. The kawazigo, tupido, katabade. A can a bima, cheetango, jania, seba. The kama, bunlia, shini pido. The zondio, a can a bingo, tatabone, shabade. Kaha, pinide, the kagani. A pingo, lampido, chilebade. Ludiama, mamma, mamenemo. Bong the ranga, mabibian, liguide.
เอ็งเอาไปมีโบจังกูตัวนี้ดีกว่าช่วยจับบาร์เราเด้อาการก้าวอาตมามีอ่างพูนไอปีโดเอรีแม่แม่จีน่ากูเชิดันลงลงเพียงไล่ตัวแกบาร์เด้ยี่สิบคู่เนี่ยมาได้มีอ่างตัดดีเนี่ยเช่าลาบาร์เด้ตัวบาร์ตัวเล่มาตีเสียเทียนหูจังลูกากระดองกิ่งเป็นพี่นี่บาร์เด้เอรีแม่แม่จีมาอาหม่าเรามาลงที่ยามาจีเนตัวเนี่ยมีโบจังเนี่ยมาโอริโก้ตะคุเจนหลังปีโดจีนี่บาร์เด้ ยิ่งอยู่แต่ในอดูโอเรม่าเห็นดูกูอาจจะไปยาน่าอยู่ปีโดซาดอบาร์โรเดตียามาเลเอรีมีเงินกูซาปีโดมาจีดูได้จ้าตัวเอกันสิกูอันนี้อันนี้พี่ปีโดกระเทียมมาตาปีโดมากค่ะลองกูมาบอบันส่วนเนี่ยแต่ชุดนั้นเปลี่ยนกูช่วยไม่ได้นับผู้มาเลช่วยดีด้วยกูและผู้ว่าเนี่ยตัวได้ปีโดประเดี๋ยวปีโดเสียบบ่และเดินทางไปบาร์เดเจ้าเสียด้วยจังเช่นไอ้ดูมาเปลี่ยนดีบ่ อาการเนี่ยก็มีอะไรจะเปลี่ยนไปกูยังร้องผิวปีโดจีนี่ไม่ผ่านเลยเบิกาคุยกาอุไลมันไม่ตีบ้าที่แรกจังยองเนี่ยสิกาผู้ปีโดสู้ได้ไปนาราพะกูเล่นเนี่ยไปปีโดกูก็สั่งปีโดไอ้เบียวบูโจซาได้ใช่ปะเดอาการเปลี่ยนไปมาเชิดังก้าจานี่ใช่ปะตีฮะก้ากูใส่กูอาจารย์จงตีเนี่ยเอาท่าปีโดเนี่ยสิกูไม่ท่าเลยปะเดคงแต่งก้ามีดาราจัง เรื่องนี้สั่งไปดูก็ไปดูกันในป่าเลยฮัลโหลที่ฮะงานไม่ท้อตัวป้าจีอุ้มไม่ท้องสุราจังท่าไปดูท่านในป่าเลยอ่ะพ่อไปกูช่างนี่ได้เลยเอ๊ะหลังกูด้วยไปละไม่ด้วยได้บุกว่าหลังว่างานเทียนท่าเรียนยามมันไม่ใช่บุงานมันเป็นเพียงนักเองไหมอยู่เรื่องการมูเดลคุ้มอ่ะแค่เปลี่ยนไปท่าป่ะอาจารย์เอ็มมาเปลี่ยนเลยบุล่ะไม่ใช่เนี่ย อยู่เรียมานี่มาพี่มากกว่าพงพี่ยังเนี่ยที่หามาวิเคราะห์ลองลีกูตัดที่ชาตัวปาร์เดอะทั้งกูวันนี้พี่ยังไม่รู้ก้าววิเคราะห์ลองลีมาที่บูร่าไปเอ็ดีเคราะห์ลองลีมาสีรับบุเฮ้อะไรสูตัวดีหลังอ่ะตาวันไม่รู้ท่าไม่รู้ตัวนี่มาเบ้เก้อะไรกูตัดท่างามาเราไม่เนี่ยสาพันนี่หลังไม่รู้ตัวรักว่าท่าเบ้ พงษ์ก็จะตัดเพียงพงษ์ละกันก็กูเปลี่ยนเรียนไปรอเขียนดีๆเนี่ยได้จุดเลยหลังวันยังกับปีตัวนี้เองเพื่อเปลี่ยนไปรอชามเลยหูตัวเองไอ้เบียวตัวบาร์เราเลยน้องนี่มันเนี่ยไอ้ยาโนโรนี่เป็นตัวกันเลยมีนี่ป่ะพี่อากูโนบีละทำไมสาขามาอากูตัวนั้นน่ะสาเส้นเลือดทับไปเลยเอ๊ะใช่เลยไม่เอาเพื่อจะชีเลยเอาได้มาตีอาชีอ่ะแค่ไหนกูเว้นอะไรบาร์เราเลย พ่อพี่ยังรู้เลยกูมันนี่ก็งาจุลาเลยโชคทุเรศไม่ใช่หรอปู่กูเฮ้ยเบิกเจ้าตัวรู้เลยกูเย่มาที่วูย่างาจีสเว็บออกมาเต้นฮาราเบ้แต่ยีนูรู้งาท่าจีดอมไม่ใช่หรอปู่กูนี่บ้างกูเย่ฉันเอาชาจีบ้างเบ้เอาได้มาคงเอากูชาบาร์เดอดีนอกระเทียมเอากูงงไปดอจีได้บาร์เดที่มาเอากูย่ะกระเทียมเอามาเฮ้ยเอาลุล่ะเอาเดี๋ยวเลี้ยกูย่ะที่มาจีบาร์ละ กระเทียนเอาก็ยกทุเรศกูชูปีโดตีฮะกูอังไดก้าไปไล่ปาร์เดรูปชิดอะไรกว่าที่จะไปบ้างงาอธิอาชาเตียนฮาราปะใจไม่รู้เปลี่ยวจารานี่มาบอกกูเย่เมื่อกูยังก้างาจงเกล้าเปลี่ยวเปล่าไหมฮะพามีอะไรกูยังก้าแม่แม่ปงตาเนี่ยมีบ่จะมาเห็นด้วยซาตานี่บงกูอังไดกูเปลี่ยวไล่ปาร์เดอังไดมาตีฮะเปลี่ยวรากูอธิอาชาหน้าทางปีโด พ่อแม่ไม่เข้าตัวเนี่ยทุกเหตุสุภาพเลยอากูมีสิมาดับพี่มาปะอากูมันเนี่ยบ้าเหี้ยมาไม่ชอบเอาไม่มาเลยเนี่ยน้องอังไดงาอธิชากูตุ้ยเหรอจะเขยเปล่าหรอกูเอ๋อากูสิกาเที่ยวเที่ยวมาพี่นี่ละปีโรยย่าเลยแล้วก็ไอ้น่าจะโน้ตทับอยู่ตัวที่เดียวจะตั้งใจรู้เห็นโอริกูตัวปีโรพงไหนที่เดียวอังไดตีฮะสุเรกองกันมาตีชายพ่อแม่มาเล่าหูกว่าตีฮะเย่แม่ไม่เล่าเดี๋ยวจะกาจังอังไดมากองข้าปีโร อาการเนี่ยมาเปลี่ยนกูทัดตัวไปเลยอาการเนี่ยมาใช้ท่าเลยเปลี่ยนสีกูตีหายเอจิกาเช่าตัวไปเลยเฮ้ยทีนี้ก็รักกันนี่เขียนดีดีสิกูงาตัวมาไปตีเอาเท่ทุกเกตุยี่โจปีโดยี่โจแกงกูเงินปีโดยี่โจเอเวสอะไรปีอาการเปลี่ยนกูทัดละไปเลยอากูมันน่าสามารถรับบุญละสามารถรับบุญกว่าย่าจ่ายตัวเดียวสิเลยเอ็งกูเปลี่ยนปีโดยเอชมาเอ็มเอ เฮ้ยตัวมาเลยกูจะโน้ตไล่เขาลุชามละมาไล่เนี่ย
俺家里头多麻烦嘛，应该到有事才嘛。昨天都表皮了，刚忙皮了，出来吧的。不会讲过，他也没打扮呢。人家都把钱五万多买他的，某天嘛看看不对，某天给我忙了吧的。某天嘛，都没有也刚从待业的苦皮皮了，第一天办个路，少屋里的呢，老爸看他说，少老他钱皮吧的。某天买的家呢，对皮了，刚从办个路的苦过，俺家来皮了。 年年交了没五万铜，现在撇水不，现在被他准备撇巴的。这老把几个谁在想讲的？我上部刚从平壤路边，谁没不玩的？高地下呀，高地下也把几，他老么偏见撇多些没？二里路上没路呢边，这老把几个我当用得的，这老个公路我来不了线了，好把比边好把比。明年家呢破些子表叔比了。 老三比较感冒啊，不会照顾他了，该巴着的。看弟弟是个大将嘛个，伢现在一撇他讲，应该没偏到别的不会照顾嘛呗，你来巴着的。伢五班老大，公安公车西北门，你来哪哪呢不会照顾嘛？老家在比着没事了吧？不会照顾嘛都安哪住的？看看弟弟是哪么路？二里看嘛，两里人呢，哪一日子就弄你巴的？二里一前嘛不会有嘛那家。 过当面看我过小了吧的，是啊，碰哪里是啊？不对的，是啊，把一路表白的是啊。哎哎，我哪个没？底下嘛，连你呀嘛，差不多。啊，看你嘛，穿了吧的。碰起来，路子不会是个拉比着，碰过个高比着，该来吧的。Hello，底下，我们一个傻逼逼，偏不拉不走路，不用个设计的，好干吧？ 某天我叫别的，叫别，明天我对着你过，啊，过来路上也某天给我拉给吧。哦，好，真的，爸妈表明的拉给过，叫多的让给下个带面也没。第二嘛，拉个哪一个进来着？谁哪一张嘛，土巴比，家嘛，那哪一你把钱下来么？啊，把五米长四个大波段送下来把着的，刚没得吧？ 这那一交段把给啥线路来过？前几天路掉了，拆掉了吧 ？OK 嘞，明个俺这那一辆白色卡表没，谁查吧？拖开头表皮了，碰巧大把的，都把五门窗，把个进来大门都谁家，没地方骗你把的，把白皮皮提一单上你那台，五门窗呢，让给啥表皮了，上你那家不皮了，刚的路嘞，谁家的听那叫？ 诈骗五面堂系列不带过，他哪给把着的？某天我那妈去的，面看偏宝马，叫着外皮表的购买了，五面堂啊都过三天，太比着上里把的。第二，他，是不外外是个交控外宝马，第二个外皮表太来把的。阿爸，先给我们聊下了，不追不了。对马路没我看不拉过啊。 哎，你老王，俺这代表着业绩的，为嘛骗没过？李大妈妈呢？吴明通啊，偷开头中华来把的，这侬没没弄吧？没。老王他西路嘛跑大把耶，不走路下路家嘛的。底下，明个西八一百六十大把，关键的呢不答应爸妈没得下把握，下路家的你两位，俺嘛西路包括。 底下嘛，谁问啥多把的？表多的，让我白罗路这个面的路等些比罗，破他家门的路，对你没把的。老内不得的，带路啥哟？交给了爸。嗯，下来被表阿妈包，把的来把的，让个半年嘛，洗的路交给了。陪你娘等娘给我嘛洗的了，啪。底下嘛，俺二算的。 先出来钱撇把的，看弟弟一桌的，偷个嘛收钱端没把的。俺们那偏家人，看你让对人给端没，没来钱来来开的。阿爸，阿老我边头人阿爸个把弄把的，阿康那嘛边边头太他妈不，比着俺带边头老钱的，怕罗不能立他个不然面来说过，阿老嘛说白来没收人，阿他说人阿老喜欢不是个，写一家东半年路。
Shuto nire du pa ma, Yejo biro biyo so nire ume thongo, Nare ya kate miyalong le pien, Tiya ma sai biro jini paare. Abha biyo re paaro pien latha ka, Paramya le swega pa ma shi lo le. India ka tanjwe tathiri yao si ma shi nire. Xiong ma mla abha ye. Ejin riyao le kanan bibi, Kho zhe din dola tane chi nire kwa. Abha ye, Wadana baraga le barabo, Mpina ina no se gumi jema ne. Diha, Mpina in busura bama ma shibu kwa. Lute yao ma swa swa mien mien lo chen zong acha ha. Wadana abe li, Nagaro alang pian ya bu ne. Pramya lwe se gu wena in bu adwe, Pite ni ne juza ma be. Diha ma gangu pinyin swa ne, Ka jen lai bido, Sabwebo ka ee gu, Tengong kao bido tau lai ba de. Inba, Abaya sanari biba silope, Jano su dong biba de. Ha! Nga ga le bibu gu, Amye gu jian zin ni da ba. Ume to nga tu zaka gu, Tu ba da da bo cha da bido, Si mo ro ni ba ro de. Diha ma le, Laka na yi gu ji lai ba de. Jano dwa ro me ba. Oh, eh. Mana piya mana e, Che nyi nao tenyai gu lai mana. Mana ito ba u, Apa aku jenar terkudo teri pecin eh, balai. Wenyen tu ye bawa ha, tapi biro tanah bu kau balai bahaya. Turu aku tenjau thamai soye, mada ya ya jam ni bula. Ku wadana balai kaisar terkudene, turu aku doka mabih bahaya bahaya. Tihaya sekarang, umen thoma mianah dechan meto balai. Tanah dene thema wenyen tu mabah buka, eba, cing cing mah meti lah balai me. Dagaro ko yusane ko bhele, chano dwa bhi apa. Umeno ache gane thwa bhiro, kaabo ko dhaka, more wene ma thwa la ke baare. Tu udi bhiro dwa nira ka, thaybhen tinyay ngon si gobe phe baare. Thaybhen jinao ne malamaka maro, kaago jatha ke bhiro, tinyay re ko lanchao bhiro wena ke baare. Oo san san ne, laban benjido ye ache jambu ka, oguri apa ma, Memeh jadi pilihan biro, caw caw punya kau non lapade. Kecuali orang guru ma, jadi yang sah pilihan biro, orang ajo Amerika bapa ma, suka pilihan ni pade. Orang guru ye lema sini de, yang main oji ye akan akane, nuai main roma, biar main rogo tanah cahaya si biro, amma amma soli, latar si jine lu oji, tengah lema mata jani de lu, kaya parade. Yang gue nyale pilihan aja. Kau kan ye lencang ma, pilihan la di mahup ini, memang lu tak ni barai. Ibu mumbu di ma, turu orang orang ni kebi ma tanya ma, tadi datang masih bene, lele hakal le, saunye hakal saunye, pilih barau de. Banyak di ma sih le saya uji ye, tu di ma lo, lirai je kama tapom pom ne, tetaran aku sekian ni liya, tiaw dia la kere tiha, alang ma Thailand ni barai, tu bato le. Kendi ni ko tuai jenah jauh, saya ko tempi lo, tengah ni ko show la pade. Wajah main jari ma ngasuka, jodih ya tapi lo orang jauh, jadi pihaknya tapa pade. Muidon dan lulu, nasong riau lecung dan lulu, atar kuka tapi pinhe, tiha anak ko show la pade. Atangga tiha ye naupah kandi, cerang zane jarai syara jauh, lepi lo cilai parode. Anak yang wesong ko wesen hari. Memang ada yang tiha anak aku, tapi cuci ni sahulah dia aku, kira siapa lor dia. Mang biro meni raja, ni anak aku ati acha matu ya ba. Thailand zaman ni jine jine, tu ni malam makan malu, mata serai paror dia. Aku, kendiri, apa dia aku? Ni marga luda wujila. Aku ni jaga ni mata siapa biro, si moni ya. Tapi luda ada yau ye pungtaran gua matu ya bene, tapi sekarang ye pungtaran pilih balik. Aku ni mah gua macam hula. Caw dole caw balik. Tapi me, yang gua matu je lupa. Ni mah kali aku gua tu je balik. Tu lupa macam ni, acang lidi sini lupa. Tu sekarang gua caw dulu pilih bene, tapi pilih bene caw sini juga, caw dua bido. Kediri anak gua dia mah. Doa lo lah pada. Ni mana aku makan he? Kediri ka cerang zaman he,
อะเดี๋ยวเราไปดูอะไรบ้างเดี๋ยวบ้าไปดูเลยนี่วะอากูยิ้มอากูดูเฉยๆนู่นเลยเฮ้ยอากูมาอันเดียร์วิชินี่เลยบ้าอันเดียร์วิเลยอากูน้ำเลยบุญยิ้มอะไรอากูมาจ้างเงินตีหลามมาบ้าอากูดูยังเอาไปสิโก้เขียนดีๆมาจะพิมพ์เนี่ยสกปรกหรือตบปากเนี่ยบ้าอาตมาไม่ตีบ้าเต็งยังยังเอาไปอากูดูสิมาจ้าอะไรจะบ้าเดี๋ยวปีนั้นมาเล่าๆเช้าๆอาตมาโก้ จ้าอะไรจะบ้าเราเดี๋ยวเอรี่ใช่มาโร่เขียนดีๆอันเอาไปมาเจ้าแม่แม่รีทัวร์ลาลาจ้าตีห้ามาเจ้าเจ้าเนี่ยเชี่ยนั่นกูสุกเลยบ้าเดี๋ยวเฮียตีห้าลาตัวเมตีห้าเอ๋ลูกสวยบิดอ่ะขอลาจ้าเลี้ยบิดอ่ะจีเลี้ยเด็กข้ามาถ้าเจ้าเนี่ยเอาได้ดูพี่นี่บ้าเดี๋ยวเฮ้ยไม่รู้ปะลูกน้องมาบิดอ่ะตัวเมตีห้า อ่างใต้เนี่ยท่าเจ้ามาตีห้าเอ๋ลูกอดีตสวยบิดอ่ะเป็นใจเนี่ยก็พี่บิดอ่ะทัวร์ลาชาบาร์เดเป็นใจเนี่ยมาอัตันลูกกูสูงยันตัวเนี่ยชาลัยชาบาร์เดเชี่ยงตัวบิดอ่ะพี่ลาเจเนี่ยก้าสีกูเจ้าเด็กข้ามาท่าเจ้าก็ก้ากูเพื่อนบิดอ่ะตีห้ากูทุกแก่ตัวพี่บาร์เดเก๋แต่งามมากเลยที่ฮะมีเพื่อนกันไทยอ่างใต้ไม่อยากใส่เงินในไหลหลักเก๋ฮู้แก่กู ถ้าเจ้ามาก้าวมาบิดอ่ะทัวร์ลาโร่เจ้าแม่พ่อยาเต็งยัยเนี่ยมาดันรู้เนี่ยหุยลูกตัวบาร์โร่เดียดีฮาร์โร่เองก็เจ้าลาจ่าเร่ข้ามาโร่ถ้าเจ้ามาทุกแค่ตัวสุราบาร์เดียดีฮะไม่บาร์ริชอบบิดอ่ะลงนี่ละเดียวท่านก็มาเชื่อเบลล์เบียทันบิดอ่ะเดี๋ยวบุรีเจ้ากูดีฮามาไม่ทุเรศบาร์เดียเอาได้ก็เมงกูเสียบุบิดอ่ะ ไปจังกูพงนั้นซะด้วยไม่มีสิ่งใดเสียบุบิงากูแทนบิดอ่ะเจ้าละเที่ยงนี้เราหน้ามาเมงากูดีแล้วเนี่ยเต็งยัยเนี่ยมาสีมาเป็นสูบิดอ่ะเว้นบิดอ่ะเช้าจ้าละแกงกังลูกบอกว่ากระยูน่าโดดานเนี่ยถ้าเจ้าก็พี่เรียกข้ามาตีฮักก็พามาพี่บิดอ่ะมาพี่บ้ามีเรื่องจังจีดีเนี่ยตัวเชี่ยก็สบายกูใส่บิดอ่ะจริงหรือเปล่าเนี่ยอันใดจุลาบิดเนี่ยเชี่ยเกจิบุกูเต้าเลี้ยงมาเต้าเป็นเนี่ยยังนี่เปล่าเนี่ย จันโอรุดีมีเงาลูกบอกกูเย่น่าด่าใจเอ้กูอัตตาอันนี้สวยยังไงเขียนดีๆก็งากูตีอังตั้มมาไม่เข้าบ้าบุกว่าสักครั้งกูอีสัสเนี่ยตลอดยันตีฮักก็เปลี่ยนไปเลยถ้าจะมาตีฮันเนี่ยมีเงินเช่นไรท่านก็มาเว้นไปด้วยท่านไรไปเลยสิที่นั่นชอบไปด้วยมาลงเนี่ยตีฮักอาจารย์กูคงต้องไปด้วยเส้นสากว่าไม่มีนี่ละด้วยนี่ละดีกูการูดีลงว่ามาด้วยอาบู ตะเกียบย้อนนี่ละตั้งเองเองอากูไม่เพี้ยนนี่ละทุกข์อ่ะด้วยล้อนี่เดียวปงจะไม่เพี้ยนนี่ละถ้าเจ้าไม่งากูจูนี่เดียวรู้เท่นี่ละงามจูบุถ้าเจ้ามาเข้าเทปุตีฮะอาจารย์ตะคุกุก้าสีนี่เดียวโตถ้าเจ้าเขียนดีๆสุดละตะเกียบไม่ใช่วูงาใส่กัดเทียงเทม้าเพี้ยนนี่ละรู้ไม่งาเปลี่ยนนี่ละมาละถ้าเจ้ามาเราตีฮะกูจีบีรอ กางกูตาข้าเช่นนี่บาดเอ้เชี่ยนพี่รู้เลยตีห้าหน้าเว้ยมาไม่เข้าใจเอาใส่เปลี่ยนแล้วเปลี่ยนไปถ้าพี่รู้จริงนี่ไม่บาดเอ้กูถ้าเจ้านี่โดนนั่นนี่ไปเลยที่มาเป้ไอ้ไรบาดอ่ะไอ้ลูกมาพี่ผู้อังตายาเสียวมาดีอย่างง่ายจุดเลยพี่มาพิมพ์ไปกูถ้าเจ้าไปสานิโอเมจะน้องก็พี่ตัวพี่รู้พี่อะไรไม่เลยนี่เป็นสิอังตายมาตัวเราบาบูกว่าตีห้า ไม่ยอมอ่ะที่จะมาทำไม่เนาะทุรุสังสังกิสาดีกูลงไม่สวยงากูจูบีรอตีปีบ้าถ้าเจ้าพี่นี่ละกูตีห้ามาบ้ามาพี่นี่บีรอมาพี่บ้าก้าวหน้าเนี่ยเปล่าได้บ้าเลยอาพี่น้องไม่ตีห้าไอ้ยี่กูว่างไอ้ตีบีรอตัวเดียวไม่ลงสินะอ่ะไอ้บ้ากว่ามามาท่านพี่นี่บีรอพี่เลยเจ้าตีห้ากูถ้าเจ้ามาพี่น้องจีจีเลยบีรอ เสียงกูเปลี่ยนหมดด้วยไอ้มาทั้งหลายแกบาดเลยเอาได้มาหรอถ้าเจ้ากูเชื่อว่าที่ได้ไปรอปุ๊บไปบาดเลยเอาได้ตีฮักกูอธิษฐานกิ้วใส่เนาะอาจารย์กิ้วใส่ทุกราศีเองงากูเชื่อเชื่ออาจารย์จะบ้าอากูก็มีกูเชื่อเปล่าเลยรู้เส้นน่าเลยมั่งพบกูก็แกงาตัวบีใส่เงากูเสนอไปรอถ้าเจ้ามามองไปรอถ้าตัวบาดเลยเอาได้มาเลยเชื่อแล้วงากูไปไปรอเองบอกกูเปลี่ยนไปรอตลาดแกบาดเลยเอาได้
他就变大笔了，变大笔过，没太好，俺表姐也是的。俺大妈太好嘛，我也不知道太太怕的。俺看弟弟过，今天嘛大笔着追过来，伢个这安保你着，都没拿过么追个也不过，大笔没阿当阿着，看弟弟也阿当阿些呗。好了啦，阿哥爷，今朝老几了，不都嘛么追吧，我哥爷。 看大伯，俺大爷啊，没那么明呐，这俺忙的路过，比着看弟弟那嘛，谁没对嘞？俺们家这边，嗯，俺大伯过着就那家吧嘞，好的，俺大伯家比着看弟弟的漂亮嘞，都二姑的问多少片马坡，啪，俺大妈着底下过，俺二的俺母家呢，两边着进来吧嘞，看弟弟个那个个个龙马毛的。 哎，啥声音嘞？阿姑爷，我骗你呢，阿姑，八路八单你咋的？八路没骗你呀嘛嘞，哥，有那文件帮路没下边没？文件见到帮路下来没啦？哈，阿姑家嘞，包给阿里没表白呢？底下个是外婆嘛，两个掏来比着，阿大爷面那呢，面那钱三个，里头这照片拖开都飘来把嘞，看弟弟的，那看没声音。 爸爸留下楼下，俺留没。阿哥，爸爸表娘在，俺在地下家差不着，马来没。他照顾老王没表白呢。土改都表不着，太公妈他个，一看是个小大把的。俺在马来，深夜做呢，太公妈，啥不着太呢，没来的。闹得呢，没呢，连呢，看马着。Hello，底下吧，底下，俺没错。 今天给我端不路，没来没说。嗯，哎，一个人没话，对了，讲讲的没那的片，来电没来电过，身上你下巴的，票底下，来嘛了，没来不了票。阿爸端一端的哩，就拿来两个呗。哎，不要挂。我们他妈谁就比着，碰过过恰到巴的，底下嘛嘞碰过恰来比着，是外婆家小土里过，阿几个小到巴的。 小偷的嘛，都给我平平的进来了，谁敢听他骗？人家他比着修来吧的。小偷的，没那看弟弟说的，不知道讲来没嘞。小偷的个几笔着，是干的什么别漂亮吧的？看弟弟个问你呢，他说俺是个八路跑车的，没得人哦，后年个伢生了哪一头着？ 碰哪里？没家人么啦？啊，留的家里没兄弟不过，他叫出来讲啊，不比着说的。哥哥，俺表奶奶没来拿你吧的，恐怕没变比着你来着。土改都表比着，摇头来过，底下嘛恐怕过变比着电塔来吧的，比电脑，哎呀嘛他比着，也就干个问，也就比着，回啥来个，硬些过，脱了该把着的。 阿哥，高飞到我们了，不打扰不过，俺打扰没。不会中国打麻了，哥。昂带，没俺阿哥死啦死啦呢，俺把他陪到大哥，没俺老母不。底下嘛，昂带哥表嫂比着，刚忙比着出来吧的。后面呢，大嘞，等下我来大爷，刚忙了都准备吧的。多把到嘞，阿哥这边不会中嘛，公务员嘛，别他讲。 江头里人底下嘛，白路身上没比着，不会像我打钢棒比着，脱了该把的，不会像我叫着，胳膊个身上前，满地家鼓捣面个，脱开都收了把的。谁个对劲了嘞？俺在你要上你的，不嘛嘞？谁个楼看嘛，见到上海他把的？底下嘛不用俺转过，问他比着，楼看过晓得看嘛，都是看嘛，没面部的，小家伙。 个在太妈太呢，吃吧的，阿蛋阿片着，都那么对面眼看，是不着。阿看那个都问了的，看嘛，那幺老妈没得吃皮吧的？太妈太，正好底下吧。好个，底下嘛都个都没吃皮着，太公妈问皮着，太那个，阿蛋那乌妈嘞，都罗太那啥太公妈，偏皮着太家吧的。说，把给啥的？第六把过底下。 今天你妈的肯定的呢，对该的收入吧，别。
ลูกนี่เอาเทียมมาตาหนุ่มอยู่ชกพยองเนี่ยลูกก็หน้าปิดอ่อนไม่ได้เด็กขามาตีห้ามาอันอ่อนตัวบาดเลยกูตีห้าน่าชอบตัวบิดเทนเลยจะนอนจะมาเลยเข็นดีดีส่งตัวละตลาดนี่บ้าสีบาบีเอร่ากูกูตีห้าเนี่ยปลุกมีอาตุยเกลือสุดละตีจันโอลาบิดอ่อนไม่ได้ปะเข็นดีดีกูจะนอนสับบิดอ่อนตุยละพยายามมาน่าจะเจงก้าเต็งยัยมาตุยละปะเต็งยัยมาปลุกตุยละเลย ตีห้ามาเทียนยังเทียนยังมาเข็นดีดีเนี่ยด้วยส่งปงนี่กูพี่อบจะไรบาดเลยเทียนยังกูลาบุเข็นดีดีก็กูที่ห้ากูปลุกพี่เลยพงศ์สับปิดอบพี่ละจริงกันเลยพงศ์สับเลยฮัลโหลละกูที่ห้าเย่อธิอาชาเป้ฉันรู้กูที่ห้ากูลาบิดอบไม่ยากละก็ฉันเอาอย่างนี้มาเลยมาจอมมาลบพี่เนี่ยก้ามูกูตัวลบไปลบเช้าอ่ะเอเดย์สกาจาว ตีห้าเย่ไม่น่าอ่ะมูอ่ะช้าเช้าพี่ยังทอดปลาเลยเช้าเช้าจะต้องมาปะโดนเสือร้องก้ามูกูตัวมาลบปะเนี่ยพี่ฮะบลูกูตีฮะฮูรีพี่วันนี้จะสีบัวรีฮะตาลูกขอกุญยังก้าวยังปงปัวกูเสียวเดี๋ยวมาละตีห้ามาภาษาปีโดพี่ยังไม่มาตีปะเขียนดีดีวันนี้บัวจะตัวยังตู้ด้วยกุญยังมาไม่เข้าตัวปะสกากูเล็บปะปีโด พี่อาบุอัดว่าเส้นทางไรบาดเลยฉันว่าสิ่งนั้นบาดเลยเขียนดีๆอัดว่าจีจูปีโดก้ามูกูตัวมีมีลูกไปไหมกูเอเชงก็ลูกตีปีโดมีอันนี้ลูกปะกูดีหาว่าจีจูจะมาเลยฉันว่ารู้นี่มาเลยอัดว่าฉันว่ากูตีปีมาลูกปะเนี่ยก้ามาไปกูดีหาฉันว่ารู้กูพี่ยังเป็นผู้บ่าวเข้าเก็บปะเอเดนี่เอากระทะปีโดพี่ยังบอกว่าพี่เส้นไรจะบาดเลย อ๋อขมยารู้ยันนั่นไม่ได้เปลี่ยนแค่องค์เดียวเอรีขมารู้ตาหนุ่มเนี่ยลูกาทุกข์แค่ตัวสูบบาร์เลยฉันว่าเนี่ยไม่ก็รู้ตัวเลยมั้งตัวก็รู้มีเท่าเขียนดีดีมาตีกันก็ตัวใหญ่สีดาสูบบาร์รู้พี่ฮะเขียนดีดีใหญ่สีดาสูดูชอบพยองเนี่ยลูกาตีห้ากูจะใช้สีพี่อะไรบีรู้อ่ะแค่เนี่ยมาทัดตัวบาร์เลยตีห้ามาเลยทั้งกูมาทั้งไรบีรู้ เขียนดีๆบอกมาสวยแล้วไม่ได้ตัวใหญ่ใส่กูเฉยๆเส้นสายรูนี่ไม่บาดเลยเขียนดีๆอ่ะกูสุดดูกันเลยมาจุดรถเด็กเขียนดีๆอ่ะตัวก้ามูกูโดนเล่าเช่นนี้อ่ะแต่แกรู้อะไรกูโดนกันจังเขียนดีๆได้จุดรถตัวแกยังตัวภาษาพี่โดนเล่าจังมาเลยตัวป้าอุเมนทองยังข้างหน้ามาเขียนดีๆเนี่ยดูเรื่องอะไรกูอุเมนทองอ่ะชาลูตัวแกพี่ด่าตัวแกยังอยู่เชื่อเลยเนี่ยพี่จะกูจะมาไม่รู้ ดูแลเสร็จเขียนดีดีกูมาช่วยเสียจีน่าส่วนนั้นเสร็จกูจะรู้เพียงเพราะดูเรื่องลักษณะมาเรื่อยแต่ยาวเท่าตัวเองตัวเองเนี่ยเป้นิมยอลูนิบาร์โรดเอ๋หมอช่วยซะใช่ไหมป่วยยังอ่ะพี่น้าพี่รอเอ็งกูมาพี่เจนเต็มเพียงตัวรู้มีเยอะท่าสองนี่อ่ะตะคุบเพียดเอ๋มีแค่หน้าผู้อพมาสาวท่าเรตตาเส้นเจนลังกลีกูเสียจีนูมูยาสีสีบูช่างนิบาร์เอ๋ มีเอ็บงูพี่ปีโดตายแล้วเดี๋ยวนู้เอ็ดวิจารณ์ตู้ใส่กูแล้วสั่งตัวจีบาร์เดี๋ยวช่วยดูลูกดีกว่ามีท่าจูอะไรเสียใจตัวลูกเชื่อตู้ส่งเรื่องดีกว่าเลยเสียเรียดอะไรกันนะผู้บอกกันแต่ตาลังกันเลยอ่ะผมมาช่างนี่จะบาร์เดี๋ยวมีได้มาไม่เพียบเลยอย่างจังแต่ยังเนี่ยเดียวลูกน้องมาเกว่ามีอะไรกับเป็นแค่ทำมือเดียวพี่นี่บาร์เดี๋ยวเสียใจเลยเนี่ยน้าพ่อมาลาบาร์เดี๋ยวป้าจันเนี่ยแต่เสียใจสิ่งนี้บาร์เดี๋ยว อ่ะบุเอ๋ส่งยาเดสายกลิ่งอะไรสิ่งนี้ล่ะจ้าถ้าชอบพี่รอเป็นพี่ตัวเดียวพอใส่ใจจ้าสิบาร์เดแกนะผู้เป็นแฟนน่ะเล่นดังไปก็แทนยาดีมาดอตียามาเว้นพี่รอทั้งหลายบาร์เดมีเอ็บเป็นจีเรม่ะยามไปเชียงอาพันนี่เดมีเอาสองลีรินเดแต่งาลีกูเงี้ยจีนไม่มีบาร์เดตัวเนี่ยขนาดละมาสีแดงกูจ้าละจ้าเอรีแต่งกูอ่ะที่อาชาหน้าท้องจีบาร์เด ทั่วตั้งกูตัวเจ้ากูมาเสียนี่โดนนี่บาดเลยสีหมอนั่นทั้งหลายสีกูก้าวสั่งพี่รอจีไรบาดเลยฮึขนาดนั้นมาโรอันยอดมีดูมาเพราะนั่นแสดงกูการพี่รอไม่เย็บงูงี้นี่ทั้งกูตัวยาบาดเลยมีอะไรอย่างอันนี้ลงนะจ้าลูกก็รอปีปีเปลี่ยนมาเมียบ้าเมียน่ากันเลยพี่ได้ในท่าพี่นี่ละจ้าไม่ได้มาเกี่ยพี่นี่บาดเลยเพื่อเจ้าอย่างไม่ได้บ้า อันนี้อันยอดมีกูตีห้ามาเสวยสาตว์บาดเลยเอร่าจังบลูอันนี้ก็ตัวบุตรว่า
ထားလိုက် ပါ တော့ တယ် အဲ့ဒီ အခါမှာ အမျိုးသမီး မှာ တော့ တစ်ဖက်ကို လှည့် ပြီးတော့ ထွက်သွား ပါ တယ် ပြီးရမှာ လည်း မထူးတော့ ဘူး လို့ ဆုံးဖြတ် ပြီးတော့ ဘယ်သူ ဘယ် ဝါမန်း သိ အောင် အနောက်က နေ လိုက်တာ ပါ တော့ တယ် အမျိုးသမီး မှာ တေသား စင်းကြံ လမ်း အဆုံး ထိ ရှောက်သွား ပြီးတော့ လူချင်းတဲ့ နေရာ ကို ရောက် တဲ့ အခါ တေသား လက်ရန် ကို ကင် ပြီးတော့ မြေထဲ ကို ကြည့် နေ ပြန် ပါ တယ် ပြီးရမှာ လည်း အဲ့ဒီ အမျိုးသမီး နား ကို တဖြည်းဖြည်း နဲ့ တိုး ပြီးတော့ ကတ် သွား ပါ တယ် အနီး အနား ကို ရောက် တဲ့ အခါ အဲ့ဒီ အမျိုးသမီး ကသူ့ကို လှမ်း ပြီးတော့ ကြည့် လိုက် ပါ တယ် ဟာ ပြီးရမှာ လမ်း ပြီးတော့ အနားကို ခြေ တန်း ဆုပ် လိုက် ပါ တယ် ရှင်း မသူ လဲ ဒီ ခင် ဒီ အကို လေ 6세의 관다 세이도 피해 토개도 뼈라이바로래 셰루마네비 쟤마라메 캐디디 먹고 쟤마라메가 대위 꼬고 요물럭바네 쟤마예 아꼬 쟤마고 뚜이젠 론로바 셰바리 라비로 뼈니야래 디마 세이니야래 아테 셰가 짱도랑 라비로 떡니래 토개도 뼈라이네 면하고 자빈로 피해 펑괴보어 대위 소래 안묘도미마 조사하니바တော့တယ်ကို့မညာပါနဲ့ကွာမင်းဟာခင်တီတီမှာခင်တီတီပါကောင်းပြီလေရှင်းရခင်တီတီကဗမာနေရလေဟမ်တီရမှာဘာပြန်ပြီးတော့ဖြေရမှမသိဖြစ်သွားပါတော့တယ်ပြောလေရှင်ပြောတဲ့ခင်တီတီကဗမာနေရလေဟိုတင်ញိုင်ကုန်ဒေဝီမာတော့အဲ့ဒီစကားကိုကြားတဲ့အခါအဆက်မပြတ်ရီမောပါတော့တယ် တင်ញိုင်ကုန်းမှာနေတဲ့လူကိုတင်ញိုင်ကုန်းမှာသွားပြီးတော့ရှာပေါ့ကျမကိုလာပြီးတော့ခင်တီတီနဲ့တူတယ်လာပြီးတော့ပြောနေတယ်မင်းကခင်တီတီမဟုတ်ဘူးလားမဟုတ်ဘူးကျမနေတဲ့နေရာကိုပြောရမလားအင်းပြောလေတီရမှာစိတ်လျှော့ပြီးတော့ပြောလိုက်တဲ့အခါမှာဒေဝီမှာရုတ်တရက်ပန်းချန်တဲ့ကိုဆင်းတဲ့လေကားတဲ့အတိုင်းဆင်းသွားပြီးတော့ထားပြီးတော့អော်လိုက်ပါတော့တယ်ကျမနေတာကအခောင်းထဲမှာဟမ် ထိုကဲ့သို့ပြောပြီးတော့ပန်းချန်တဲ့ကိုပြေးပြီးတော့ထွက်သွားပါတယ်ခင်တီတီနဲ့ကိုလုံးကိုပေါ့ရုပ်ရည်စပင်တို့မှာချွတ်ဆုတ်ကိုတူးနေပါတယ်တောပါတော့လဲခင်တီတီမဟုတ်ဘူးဒေဝီလို့ပြောသွားတဲ့အမျိုးသမီးကတူနေတာအခောင်းထဲမှာလို့ဆိုသွားပါတယ်ရုတ်တရက်ကောင်းထဲမှာအကြံပေါ်သွားပြီးတော့တေသားစင်းကြံလန်းအတိုင်းကားထားရစီကိုပြေးလာခဲ့ပါတယ်ကားကိုအချိန်ပြင်းပြင်းသူ့မောင်းလာခဲ့ရာသူ့သွားနေတဲ့န
ပြောတော့ပါတယ်။မိုးတဲ့အဲ့ကျောင်းကောင်းတာမှာဦးမင်းထုံးကိုတွေ့ကျင်တဲ့အကြောင်းပြောလိုက်ပါတော့တယ်။မိုးတဲ့ဝင်းထဲကကြောက်ကုန်စပွဲဝိုင်းမှာထိုင်ပြီးတော့စောင့်နေပါတယ်။တိတ်ပြီးတော့မကြခင်မှာပဲဦးမင်းထုံးရှောက်လာပါတယ်။ဘာကိစ္စလဲတီဟာ။မနေ့ကတိုင်းမဲ့ပြောပြီးတော့ဘာလို့မလိုက်တာလဲ။အဖကိုအရေးကြီးတာပြောချင်လို့ပါ။ဘာအရေးကြီးတာလဲ။ စိတ်ဝင်စားတဲ့အမှုအရာနဲ့ဦးမင်းထုံးကမေးလိုက်ပါတယ်။အဘပြောက်သွားတဲ့အလောင်းကိုရှာလို့တွေ့ပြီလား။မနက်ကတင်ဆိုင်ကုန်းကိုသွားပြီးတော့ရှာတယ်။မတွေ့သေးဘူးလေ။ဘာဖြစ်လို့လဲ။ကျွန်တော်တွေ့ခဲ့တယ်။ဟမ်။ဘာမှလဲ။ငေါ့အမြင်ပြောစမ်း။ဦးမင်းထုံးမှထိုခဲ့သူအတော်တကြီးမေးလိုက်ပါတယ်။ဘာကြံတာကဈေးကြံတရားပေါ်မှာ။မင်းပြောတာသေချာလို့လားတိဟာ။သေချာတာပေါ့အဘရဲ့။ ကျွန်တော်ကတော့မှာစကားတွေပြောသွားသေးတယ်။ဟမ်။အလောင်းကအသက်ဝင်နေတယ်ဟုတ်လား။ငါ့ကိုရှင်းအောင်ပြောစမ်းပါ။စိတ်လို့ရှားပုံရနေတဲ့ဦးမင်းထုံးကတီဟပြောတာကိုအားမလို့အမရဖြစ်နေပါတယ်။သူ့ကိုယ်သူဒေဝီတဲ့။အဘအိမ်မှာကျွန်တော်တို့ကြည့်ခဲ့တဲ့အခေါင်းတွေကအလောင်းရဲ့ရုပ်ကြီးပဲ။အင်း။ဒါဆိုရင်အလောင်းကအသက်ဝင်နေတယ်ပေါ့။ဝင်းရှုံတဲ့မကဘူးအဘရဲ့ပြေးသွားတာ။ တကယ်ကောင်မှလူအစ်အတိုင်းပဲ။တရားမှာတော့သူတွေးခဲ့တဲ့အဖြစ်အပျက်နဲ့သူယူဆတဲ့ပုံကိုဦးမင်းထုံးကိုရှင်းပြနေပါတယ်။အင်း။မင်းပြောတဲ့ပုံအရဆိုရင်အလောင်းကငါ့လက်ထဲကိုလွယ်လွယ်နဲ့ပြန်ပြီးတော့ရောက်မှာမဟုတ်တော့ဘူးကွာ။အဖမကဝင်းကျင်နိုင်တဲ့ခေါင်းလောင်ရှိတာပဲ။အဲ့ဒါနဲ့ထိန်းချုပ်လိုက်ပေါ့။မင်းပြောတာကလွယ်တယ်။အခုငါ့ထက်လက်ဦးတဲ့လူတွေရှိနေပြီ။ခက်ခက်ခက
Now the car, Eddie Elango Tatuine. Now, Chachin, a town charibah. Hokeba, ba.
ตีฮามาเดเสียดีกาแต่จวนีบาร์เดเดวิโซเรอุเมทอนเปียตัวเดลองกาเคดีดีเนตที่อาร์เดตุนีราตัวอัตวันมีอะไรจะตะคุมเฮาบาบูลาอุเมทอนเนเฉยอัตโจจ้าสกาเปียบีเนาวมาโมเดมาเอ็งกูเปียนาเก็บบาร์เดนาวดันเนบวยยงมาตีฮาสินีเดเฉยแต่จวกาพงศ์ไซลาบาร์เดแต่จวชิยาเซียงกูตีฮาเซาลาบาร์เด งาจูรีบีดว่าบีดีฮะไม่แน่งาเดนี่ยามาตะคุกุสายเนี่ยสกาลีบาลีเปียวจามเองก้าวเนี่ยลีเทจ่อเบลตัวมาเลยมีอุ้งงาซาต้าสันตะคุกุตัวจาราบ่เอ๊ะตัวมาเลยเอรีสันลีกาดูเลชิมบาร์เลยถ้าจอมาตีฮานเนี่ยไล่ลาบีดอมีอุ้งงาซาต้าสันตะคุกุเช่าราเก็บบาร์เลยก้าวอเมียงกะลีปอมาเตลองเรียนลาบาเตตัสวันเนี่ยซาลูทาร์เรซาต้าสันลีกูจิลี่เอง ลาบาร์เรชูเกนโลโก้มีสิทธิ์ส่งจิโร่ชาบาร์เรตีฮานเนี่ยถ้าจอมาสั่งลิเทโก้เวลาบีโร่ท้าวสะเวลีตะคุมาเพื่อนบีโร่ทันชาบาร์เรสั่งเช่นลูว่าจิกาตุโร่สะเวโก้เช่าลาบาร์เรนี่ดีโร่บาซามาเลยถ้าจอมไม่บาซามาเลยทำไมบ้าเนี่ยเอียดบุจะนอนตัวการอทำไมจอมเนี่ยก็ไปเล่าปะเขาไปเลยขนาดเราสั่งวะ ลูกอาจิกาทว่าตัวเด็กมาถ้าจอมาตีฮะกูทุกเหตุสู้ได้ปะเดียดีฮะไม่เอ้ยป่วยจังอะไรดีกูแม่ในใจเนี่ยขนาดเราเลือดทารุชาละบาปิโร่เลยถ้าจอมไม่ยอมอ่ะสิกูเจนโลถ้าจอมเปล่ากูตีฮะมาเน่าเด็ดเทนี่ปะเดียไม่รู้เสียวันนี้กันเลยกว่าลูกอ่ะมีนายลูนาโร่เทนี่ได้ปะเมื่อเทนี่ได้มาเนี่ยตีฮะ งาโรสยาวันนี้ก็ถ้าแกกูรู้อะไรลูกกูไปซื้อกูไปละโทรศัพท์มากว่าไม่ใช่จะมางาโก้พาไปรู้ลูนารู้มีนี่ได้เลยเฮ้ยท่านเจ้างาจงนี่อะไรกูไม่มีจงบุลาซื้อกูเรื่อยๆรู้เมื่อกายุสานี่ได้ละเอริกามาท่านเจ้ามารอเขาโก้ลีเดสวันเนี่ยข้าจะไล่ไปรอเลยตีฮะตีฮะไม่แน่งากันเงี้ยลีเดก็เตะไปรู้แต่ย้อนเส้นจีกันจ้าเลย ตั้งยังเจนุ่ยพิกเหตุปะงาหาเสียวันเดียวสุดโรไม่พี่นี่รักดีกูลูนาเดียวลูมีน่าสั่นอีลูละถ้าจ๊อมึงอากูอะไรพิมพ์ลูกขอละละตีฮะก็ลีดันสั่นเนี่ยเปลี่ยนคำมาถ้าจ๊อเล่พามาสับบิดอมาเปลี่ยนเนี่ยยืนรู้ด่านที่บารอดเอรีใช่ไหมตัวเราวันกูดูอาจิกาซาจิอารีลาบิดอชาบิดอพี่ซาดาวนี่จะมาตีฮะก็ทุกเหตุสุลาบาร์เด เขียนดีดีกูงาอเมริกันตัวบูดอ่ะนี่เรื่องกูเป็นสิ่งเดียวเลยท่านเจ้าฮึฮัลโหลนี่เรื่องเลยงากูเรียนวันนี้พี่ผู้รู้นี่เลยฮะท่านเจ้ามาสารสักกูสับบิดอมาสานายเป็นเนี่ยตีฮะกูจังบิดอ่ะจีนีบาร์ดเลยงาพ่อมาเป็นไม่มากกูมาเช็คให้บูดามาบูท่านเจ้าเขียนดีดีเดียวกูไปมีเงินเจ้ามาสั่งสวยแล้วเนี่ยกูเช็คให้ละ ถ้าจำไม่ได้ตู้ก็ไปสั่งบุนี่มีมือเนี่ยงาจูซามาเป้ดีฮะไม่ใช่ด้วยกูเอ๋ท่าซามาอากูลงมีพ่อจ้าพี่นี่เลยตีละเราเปลี่ยนมีเท่าเจ้าอย่างเอ๊ะงาพี่มาพี่เป้ลงแค่ไหนจะลาเรากะไม่เอาพ่ออุเมนทงสิกาพี่มาไม่กล้ามาเดี๋ยวเลยฮึฮัลโหลล่ะปีฮามาเราไม่ยอมจีดลูเลยแต่เนี่ยทุกเหตุไม่รับไปเลย งาซาบิโร่พี่ออกมาดีฮะไม่เอาพ่ออุเมนทงก้าไม่เอากูรู้เอชเอ็นเอพี่พูดว่าสนิทจะกูซีเซนกันด้าบ้าไปรู้ท่าจ่อไม่กูเนี่ยต้องยาแล้วก็ลองกูเข้าบิโร่พี่อะไรมาละพี่อะไรลีไม่ได้ช่วยกันด้าเป้งาก็เสียวันเดียวลีดีฮะยาอุเมนทงพี่อะไรเขาเนี่ยก็ลองวะเนี่ยต้องยาแล้วก็ลองมาเข้าผู้กว่าฮะอะไรสูบพี่อะไรเนี่ย ไม่มาเรียกกูเขาเนี่ยกูเว้นไปด้วยเองนี่ด่างาอธิเอชาจีเกต้าป่ะเมื่อกี้เราบรรลุโลกไปด้วยตีมาเลยงาก็เสียเงินเลยงาตีรับป่ะถ้าจ๊องาบ้าก็บรรลุจีเวจเนี่ยอะไรเล่าด่าเลยแต่คุกคุรอตุมาจีเวจสีมาบอกว่าไม่กล้ามาด่าเลยตุยอตายงมาผูกว่าอ่างาเส้นอารมณ์ยาเราบุถ้าจ๊อยาไม่ใช่ด้วยกูเช่าช่างรู้ อากว่าอันยมโยชาบิโรอุเมนทงาซีเซงเกดาอะไรส่วนงาด้วยกันเลยเข็นดีดีกา
อะไรเราเลยงานเลยมาเปลี่ยนได้บุกว่าเมื่อสักการ์ที่น้าไปพี่เลยไหมบีร์เอาเขียนดีดีสักการ์ตีตัวไปเลยฮะบาร์บี้เลยทักจอยอ่ะแต่เรื่องมาบาร์เลยน้าเอ๋จอยงานกูจีบีร์เขียนดีดีสุดเลยนี่ยามาแต่เซลลูอ่ะเขาเนี่ยก็ลองว่าเวียนบีร์เอาเดี่ยวสองแก่ละไปงานอาลองกูส่งสารุปีตัวไปฮะเขียนดีดีเอ๊ะเขาเนี่ยก็ไม่กลิ่นก็อภิมาร์เกศีเดียบ่ใช่เลย เอรี่ไม่มากะไม่อัดวะเอรี่มาไปกว่าไม่เอวันยังกูนั่งดูมันแต่เสียมาไปถ้าจะมาอาญาไปอะเจนเซนไรเดียกมาตีฮะก็ตะคุกุกูมีเรื่องเจ๊สีได้ปงดันเนี่ยยันน่ากะเว็บบาร์ดูตัวบาร์เดเอรี่ไม่มากูงัดด้วยเช่นเนี่ยถ้าจะตีฮะเมื่อเราเปลี่ยนคลิปเอเมื่อป้าอุ้มเมนทองกะเมื่อกูมีมือปลาลูกชาวเลนี่อะไรเมื่อตีละไม่ตีบุลี ไม่เอ้ยไปใส่หมูดีกูโลจินโลเป้อืมอากูไม่เอ้ยจีนี่ก็ตะเพียบเพียบสู้ได้เจ้าของตัวพี่รู้เสกูได้ยังก้าวต่อมาป่ะถ้าเจ้ามาเรื่องกูไปก้าวมาเข็ดละมาจังตัวพี่นี่เดียดีฮะกูถ้าเจ้าก็ทุกข์ให้ตัวพี่รับไปเลยตะเกียบว่ากูอ่ะก้าวกูที่ตัวลูกงากูได้เมื่อกูเสกูเข็ดละป่ะงาเอรีเอพี่เอพี่กูตะเกียบกูไม่ที่เกิดละ อเมียนน้องเชียงกงตัวบุษีเซียงกว่าดีใจเลยมาไม่เอาพ่ออุ้มแม่ท้องกูตัดดีท้าป่ะเอ้ยบ้ากว่าเอรีน้ามาถ้าเจ้าก็สาดเอาท่าดีเดียวจะได้แน่งเวกูเชียงไอปีโดใส่เนี่ยมาทั่วละแกบาร์เดถ้าเจ้าก็กำมังปีโดตีฮะก็เบี้ยมาแทงปีโดไล่จับบาร์เดปีฮะไม่ป่วยยังกูตัวมาละเอ้งาเสียวมาเสียไรไม่เลยอืมก้าวไม่เลย กาลิโก้มาหน้าเย็นเนี่ยเสียงเชี่ยวเชี่ยวเชี่ยวเรียกมาโรกาโก้เชี่ยวไรบาร์เดปีเดน่ามาถ้าเจ้าก็เสียงเอกบีโร่ตีฮะก็เสียบีโร่มาถ้าลาบาร์โร่เดจีเน่มาโร่ตีฮะมาป่วยยังกูมาตัวเป็นเนี่ยเอ็มมาเป้เอเอซีซีอันน่าชงนี่บาร์เดเอาได้มาโร่เอ็งเดี๋ยวมาตุลูเซียชีเร่เอลูดีกูลงนี่บาร์โร่เดเฮ้ยเอเชี่ยมาโร่พงแตงอาจูดีเอ็มมีลาบีโร่ ตีฮะก็พงกว่ากูเก้าปีรอใกล้ไรป่ะเดฮัลโหลตีฮะป่ะอากูฮะตีรีแต่อันดอกเพียงพงละกันกูแล้วเนี่ยจะอาศัยปีรอน้าท้องไรป่ะเดฮัลโหลป่ะเดอากูเหยียดตีรีเลยอากูอากูอาล่ะนี่เลยกินจีมาเลยอากูเหยียดยี่มาผมด้วยจิมบุล่ะด้วยจินาบอยยี่มาเหยียดเบลล่าปีรอด้วยยามาเลย นี่มาสิเดนี่อากูโป้เป็นยังไงเนี่ยมาเอ๋เปลี่ยวเลยอากูก็เลยไม่ได้เลยจ้ะเที่ยงเป็นยี่นาวเที่ยงงูเลยอากูหลานอ๋ออากูที่นี่ชาเมอาตุปามาชิบูอากูเย่เฮ้อากูก็เลยมาตาลาบิดอมาชาโร่เที่ยงยี่มาลูเชนเลยโอ้เออเอออากูรักแกแม่นอพงอ่ะจ้าตัวบาร์เดตีฮามาพงละกันกูเปลี่ยนบิดอมาชาดีไปเนี่ยใครชาได้บาร์โร่เด เที่ยงนี้น้องเที่ยงกูตัวยามเอ๋แต่ยาวเทสเชี่ยวนี่เด้ใช่ไหมอ่ะแค่นี้กูอ่างใต้เวลาบาร์เด้อากูเอ๊ะไปยาพงเลยอากูยาไปยาพงพี่เปียกว่าไม่อาจจะมีพงกูทายกว่าบอกกูเต้นไล่ปีรออากูเอ๋ทราบเป็นไม่เล่าเป็นเอ๋เอ็งเชี่ยกูทับปีรอก้าบอกกูเต้นไล่บาร์เด้อเอรีเอ๋ใช่ไหมอ่างใต้ก็อันนั้นก็ไล่จับบาร์เด้อากูเบลต้อมรู้เลยเบลต้อมบอกว่าไม่อะไร นี่อะไรก้าวไปเลยอ่างใต้กูมาไล่ปีรอก้าวกูเช่นเนี่ยมาบ้าบีรอทักแกไปเลยก้ากลิกาไม่เอาเลยแล้วมาได้แต่เชี่ยเชี่ยพี่นี่ไปเลยปีเดน่ามาเที่ยงนี้น้องเที่ยงสิกูตัวเรื่องกูโชคดีเออดีไล่ไปเลยตู้กายเอ็นเอาจีมังอันนี้จีไรเดียกมาโร่สังเกตสิไล่ลาดีกูด้วยจับไปเลยตีอามาเที่ยงอวันแล้วกูก้ากูกลิไล่โร่สังเกตมาไล่ปีรอมาคุยไปเนี่ย แล้วมาได้สับปีรอตัวบาร์เดเดี๋ยวนี้อาว่ามาโรก้าโก้ใช่ไรบาร์เดปีเดน่ามาเที่ยวกูแล้วชอบปีรอเวลาบาร์โรเดอกูเรียนยี่ปงลีกูพี่ปีรอเคดีรีอกูเสียนากูตัวก้าไม่ได้ใช่ปีรอเคดีรีกูใช่ไรบาร์เดจีโม่แตงก้าอกูเรียนจะมาทั่วลาปีรออัตตาลายาสิกูตีฮะแล้วปีรอใช่ไรบาร์เดเฮ้ยเคดีรีเคดีรีมาไม่เปลี่ยวไม่ยี่มีนาเน่ตีฮะเสียสิกูชอบลาปีรอน้ากูชอบลาบาร์เด
ခင်တိရီခင်တိရီပါနော်ဘာလို့လာပြီးတော့ပြောနေတာလဲရှင်းရဲ့ခင်တိရီကအဲ့ဒီအောက်ကူထဲမှာမင်းမညာပါနဲ့မင်းခင်တိရီအစ်စ်ပါကျမနာမည်ဒေဝီအပြည့်အစုံပြောရရင်ရတနာဒေဝီဟမ်ရှင်းကိုရှင်းအောင်ပြောရရင်ရှင်းပါကြီးအင်္ဂါအခောင်းထဲမှာရှိတဲ့တီတီရတနာဒေဝီပဲမဟုတ်ဘူးလုံးဝမဟုတ်ဘူး တီဟာမှာအတင်းကြီးအော်ခဲ့တာကိုဒေဝီကကြည့်ပြီးတော့အားကြပါကြရှင်းနေပါတယ်။မင်းကဟိုအခောင်းထဲကအလောင်းမဖြစ်နိုင်ဘူး။ခင်တီတီငါရဲ့ခင်တီတီပါ။တီဟာမှာပြောလဲပြောဒေဝီအနာကိုလည်းတဖြည်းဖြည်းနဲ့တိုးပြီးတော့ကတ်လာပါတယ်။ရှင်အနာကိုမကတ်နဲ့နော်။မဟုတ်ဘူးတီတီ။မင်းကကိုမညာပါနဲ့။ငါမင်းကိုဘယ်တော့အထိဟဲ့အောင်တီဟာရှက်လိုက်စမ်း။ တီဟာရဲ့နောက်ကျောပတ်စီမှာဦးမင်းထွန်းရဲ့လှမ်းပြီးတော့အော်တန်ကိုကြားလိုက်ရှာတာကြောင့်တီဟာမှာလှည့်ပြီးတော့ကြည့်လိုက်ပါတယ်။ဟမ်အဖအူမင်းထွန်းတဲ့အတူအရက်ပုတ်ကွက်ကွက်လူတယောက်ကသူ့ကိုစိုက်ပြီးတော့ကြည့်နေပါတယ်။တီဟာပင်ရိုင်းထဲကိုဘာသာလောက်တာလဲ။သူခေါ်လို့မင်းဘာတွေပြောနေရလဲ။သူကလူမဟုတ်ဘူးကွာ။ငါအင်္ဂါပျောက်သွားတယ်အလောင်းပဲ။ မဟုတ်ဘူးမဟုတ်ဘူးအဖဒီကအဖအင်္ဂါအလောင်းမဟုတ်ဘူးဒီကောင်ဘာတွေပြောနေတာလဲကြားတယ်ကွာတပုဖျားဆရာကြီးဒီကောင်ကိုအပြက်ရှင်ပြီးရင်သူ့အလောင်းကိုကားထဲကိုထည့်လူရောကားရောမီးရှို့လိုက်ပါဦးမင်းထွန်းကအမိန်ပေးလိုက်တာနဲ့တပုကလွယ်ထားတဲ့တအိမ်ထဲမှာဓားကိုထုတ်ပြီးတော့တီဟာစီကိုပြေးလာပါတယ်ဒေဝီမှလည်းဘယ်နေရာမှာပျောက်သွားသည်မသိပါလုံးဝကိုမတွေ့ရတော့ပါ တီဟာမှာအတင်းကြီးအော်လိုက်တော့လေတပုကသူ့စီကိုပြေးလာသည်ကိုလုံးဝကိုမှမရက်ပါအဲ့ဒီအချိန်မှာတော့တီဟာလုံးဝကန်ကောင်းသွားပါတယ်ဓားကင်ထားတဲ့ချက်ဘူးသူနဲ့မလန်မကန်းမှာလဲချလို့သွားပါတယ်လုံးဝမလုပ်နဲ့ဦးမေထွန်းခမရတဲ့ဘဲတွေကိုလေကျုပ်တို့ရဲတပ်ဖွဲ့ကဖမ်းပြီးပါပြီခမရတို့ကဘာဖြစ်လို့ကျုပ်ကိုဖမ်းတာလဲကျုပ်မှာဘာအပြစ်ရှိလို့လဲဦးမင်းထွန်းကိုရဲတပ်သားတယောက်က ဝင်ပြီးတော့အလင်အမြန်လက်ထိတ်ခတ်လိုက်ပါတယ်ထက်ကြောင်နဲ့အောင်တိုက်တို့ကအုတ်ကူကြမှာရက်နေတဲ့တီဟာစီကိုပြေးလာခဲ့ပါတယ်ပြီးတဲ့နောက်မှာလက်မောင်းကိုကင်ပြီးတော့တင်းချိုင်းအဝကိုခေါ်လာပါတယ်တင်းချိုင်းအဝကသူ့ကအနာမှာရဲကားသုံးစီးရှက်ထားပြီးတော့တရက်ခန့်ဦးမင်းထွန်းရဲ့ဒေဝီနဲ့ခြေထောက်မှာတန်းကြာရှာနေတဲ့တပ်ဘူးတို့ကိုတွဲပြီးတော့ခေါ်လာပါတယ်ဒေဝီကိုတီဟာကမြင်သွားပါတော့
ကျေးသားတွေခေါ်ဆောင်တဲ့ကားပေါ်ကိုထပ်သွားပါတော့တယ်ထပ်ကြောကတော့သူတို့နာကိုရှောက်လာတဲ့ရဲအရာရှိကိုလက်ဆွဲပြီးတော့နှုတ်ဆက်လိုက်ပါတယ်ကိုမျိုးထက်ကျေးဇူးတင်ပါတယ်ဗျာခမရခမရကျွန်တော်ပွဲရုံကိုလာဘူးတယ်မလားဟုတ်ပါတယ်ကိုတရားကိုတရားဖြစ်ပြနေတာတွေဟာသွေးရောသားရောမဟုတ်ဘူးဆိုတာကိုထက်ကြောပြောလို့တိကျရပြီးတော့အရင်ကတန်တရားရှိတဲ့ဦးမင်းထွန်းရဲ့အနောက်ကို ချီယာခံပြီးတော့လိုက်ခဲ့တာပါကျွန်တော်အဘကဘာလို့လို့လဲဗျာသူဖြောက်သွားတဲ့အလောင်းကိုရှားနေတာမဟုတ်ဘူးလားဦးမင်းထွန်းကမြမရှီဟောင်းအမွေအနှစ်တွေကိုနိုင်ငံခြားကိုခိုးထုတ်နေတဲ့လူပါလူတွေကတန်တရားရှိမှဆိုလို့ဝိညာဉ်တွေရဲ့ပစ္စည်းလို့လို့နဲ့ဒေဝီဆိုတဲ့သူ့အဖွဲ့သားတယောက်ကိုအကူလာပိုင်းစုံးသွားတဲ့ခင်တီတီအမိခံခိုင်းပြီးတော့ကိုတီဟာကိုထိတ်လန့်အောင်လို့လုပ်ခဲ့တာပါရဲအရာရှိကိုမ
ตีหาก็ทั่วไปเลยป่ะเดตีหาก็แล้วอยู่ไปรอจีไรป่ะรอเดถ้าฉันเอาไปอุเมนทงยังปงเลยพาพี่รู้เลยอากูจะนอนรูปพันอะไรอุเมนทงกูอธิอาชาจีไรป่ะดูตาลาลูตีหามาอุเมนทงกูอธิอาชาท่านไปรอจีไรป่ะเดเอริกามาโกมิโอทากาทั่วแค่ตัวสับไปรอเปล่าป่ะเดดีลูกาอุเมนทงเสียมหัวบุปผาอุเมนทงกูตับไปรอ อุเมทงเนี่ยมาเว้นไปรอห้าสองท่าละตู้นั่นแม่ก็เอาเมียมองคู่กันกองสองเดียวพอแกฉันรู้เลยตัวใดของแม่ทั่วแค่ตัวเปล่าไปรอก้ามองไปรอท่าตัวบาดเลยตีหากาเจ้ากับมาบาดอะไรแค่ตีรีคอเทวีเอ็มยันฮาลีกูจีได้ยังไงทั่วแค่ตัวสูบบาดเลยตู้ตีรีมาบุบบ่ถ้าจ๋อตีหางาดูเล็บยันจ้าแม่กว่าคู่ก้าบมาบาดอะไรเทวีส่วน
ขึ้นที่ดีก็ติดใจเนี่ยมาชิมาปอง่าตัวไม่ติดใจเนี่ยกูติดใจเนี่ยกูเว็บบอร์ดเชื่อเรื่องพี่นี่เลยตีหากูถ้าเจ้าเนี่ยเอาไหนก็อาจจะสวยทลายไปเลยเอาได้ที่กูการ์ดกูเอาได้เลยพี่ยังคงเสียใจไหมเสียงกูตัดแต่งไปดูมองหนูกว่าตีหามาโรยยงยังกันยังเนี่ยการ์ดกูเจ้าเนี่ยมาติดใจเนี่ยกูจีไรไปเลยขึ้นที่ดีขึ้นที่ดีกูพี่ละแค่ไหนเนาะ โชคดีตัวโอเคตัวบารอดเลยโอเคบักเมียสายเสียพอเราดีเย่แต่เสียมากกว่าสวยๆแล้วนั้นเชื่อมีดูสูเลยบราดอกกันแสดงกองลีกาโร่ที่นี่มาเรียนพิสูจน์ตัวไปเมียสารเลี้ยวส่งนักท่องเที่ยวอารมณ์กูเจือจุดมาเลยเสียงเด็กสาวดูการ์ดชนะท่าอังเป้พี่บาร์เลยเมีย